ได้ฟังกั๋นแล้วบ่ดีลดละ หื้ออยู่ถ้อยต๋ามธรรม ฟังกั๋นจัดนัก ฟังเป๋นประจ๋ำ ฟังอยู่ตึงวัน สุขใจ๋กู้ผู้ สุขใจ๋กู้ผู้ ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียน วิชาเอกอ้าง หื้อใจ๊ปั๋ญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราม้วยม้าง เถิงจักมีทองก่องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับม้วยมิด เมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลูน บุญมาเมื่อหล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสัง ตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ธรรมะสวัสดี สวัสดีเมื่อค่ำยามคืน มาปะกั๋นในค่ำคืนนี้ ค่ำคืนของวันอังคาร วันก๋านตี้ 31 เดือนมกราคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 5 เหนือขึ้น 10 ค่ำ เดือน 5 เหนือขึ้น 10 ค่ำ พร่ำว่าเป๋นวันอังคาร 2 ทุ่มกับ 8 นาที เจริญปอนต้อนฮับญาติโยมตังหลายเข้าสู่รายก๋านอู้จ๋าภาษาธรรมกำเมือง ต๋ามปกติแล้วทุกวันอังคารนี่ ญาติโยมจะได้ฟังผู้ดำเนินรายก๋าน คือสามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง อำเภอเวียงหนองล่อง จังหวัดละปูน แต่ว่าวันนี้คืนนี้ ท่านติดศาสนกิจ บ่สามารถตี้จะมาดำเนินรายก๋านจัดรายก๋านได้ ต๋นตั๋วอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ บ่ติดธุระตี้ไหน บ่ได้ไปตางใด ก็หันว่าเวลามันมีนัก 2 ชั่วโมง แล้วก็จะนิมนต์ครูบาอาจ๋ารย์ต๋นอื่นรูปอื่นก็อินดูเปิ้น ต๋นอื่นรูปอื่นเปิ้นก็มีศาสนกิจของเปิ้น จะฮับเอารายก๋านจากสถานีใดนั้น ก็บางสถานีเปิ้นก็เปิดเทป ก็เสียดายเวลา สถานีตี้เปิ้นตั้งใจ๋ฮับสัญญาณ เปิ้นก็ถวายเวลามอบเวลาหื้ออย่างเต๋มตี้ ฉะนั้น 2 ชั่วโมง ตั้งแต่เวลานี้เป๋นต้นไป ก็ขอนำทุกท่านเข้าสู่รายก๋านภาคพิเศษ อาตมาภาพก็จะอยู่กับญาติโยมไปเถิงเวลา 4 ทุ่ม นับจากนี้ไปแถม 2 ชั่วโมง ก่อนตี้จะอู้เถิงเรื่องเนื้อหาสาระเรื่องธรรมะ ก็จะมาอนุโมทนา ขอบคุณอนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณช่วงแรกนี้ก่อน แล้วเดี๋ยวแหมสักกำประมาณ 2 ทุ่ม 15 2 ทุ่ม 20 ก็จะทยอยมาแถมหลายสถานี ช่วงแรกนี้ก็ตั๊กตายอู้จ๋าญาติโยมตังเมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม สถานีวิทยุ FM 104.50 คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM 104.50 ตั้งอยู่ตี้วัดฝายหิน วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยก๋านอำนวยก๋านของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี และเจ้าอาวาสวัดฝายหิน สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 วัดห้วยตองสัก ในเมตตาบารมีธรรมของท่านพระครูวาปีวรมนิต ท่านชวลิต ชยวังโส วัดห้วยตองสัก สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สภาวัฒนธรรมอำเภอลี้ FM 103.75 103.75 วิทยุชุมชนคนเมืองลี้ ออกอากาศแถมสักกำประมาณ 2 ทุ่ม 20 ข่าวพยากรณ์อากาศ ข่าวพระราชสำนัก ข่าวต่างประเทศจบ เปิ้นถึงจะลิงก์สัญญาณ แล้วก็ตี้ FM 106.25 มนต์เสียงธรรมแม่แจ่ม อันนี้เปิ้นจะฮับสัญญาณในเวลา 2 ทุ่มตรงตี้มนต์เสียงธรรม สถานีอื่นๆ ก็รอแหมสักกำ ญาติโยมก็จะได้ฟังพร้อมกั๋น ช่วงแรกนี้ก็ตั๊กอู้จ๋าสนทนากับญาติโยม ท่านสาธุชนทุกคนทุกท่านไปก่อนนะ อนุโมทนาตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊ก ญาติโยมหลายผู้หลายท่านเนาะ เข้ามาตางระบบเฟซบุ๊กนี่ก็ขออนุญาตได้ตั๊กได้อู้ญาติโยมตี้เข้ามาตางระบบเฟซบุ๊ก เปื้อตี้ว่ารอสัญญาณแถมประมาณ 17 สถานี แหมสักกำเนาะ สัก 2 ทุ่ม 15 2 ทุ่ม 20 เฮาก็ฟังธรรมะไปพร้อมกั๋น ถ้าอู้ธรรมะต๋อนนี้ก็มันเกิ่งๆ ก๋างๆ เนาะ หมู่เฮาตี้เฮาได้ยินก่อนนี่เฮาก็ได้ฟังไป หมู่ตี้เปิ้นรอ เพราะว่าบางสถานีนี่เปิ้นเป๋นข่าว เปิ้นมีข่าวพระราชสำนัก ข่าวต่างประเทศ ข่าวกีฬา ข่าวพยากรณ์อากาศ เมื่อข่าวต่างๆ จบแล้ว ก็เปิ้นถึงจะเกาะสัญญาณอย่างนี้ ก็รอกั๋นก่อนเนาะ อาตมาก็เช็คไปตวยนั่นนะ ต๋อนนี้ญาติโยม ช่วงตี้รอสถานีวิทยุคลื่นต่างๆ นั้น ก็อนุโมทนาเจริญปอนต้อนฮับญาติโยมตี้ติดต๋ามฮับฟังตางระบบเฟซบุ๊กก่อน อนุโมทนากับแม่ครูราวัณ กุยคำ โยมพิกุลทอง ปันทอง แม่กันดา ศรีเนตร พิมพกา โชคชัย ภักดี แล้วก็สันทราย ป่าเหมือด นะ อนุโมทนา สุจิตา ใจพรหมา โยมบัวตอง อินทร์สุวรรณ วิไลวรรณ อภิชัย อัมพา ชัยวุฒิ แม่เดือนเพ็ญ ทิมหว่าง สมร เขตติวรรณ แม่เอ้ย สุติวงศ์ แม่สิรินทิพย์ บุญเลิศ อนุโมทนา สายสมร แก้ววรรณา จันหอม ตาใจ ละไม ยารังสี คำผง อุ่นบุญตัน อนุโมทนา แล้วก็โยมแม่หทัยทิพย์ตวย ตี้เปิ้นอยู่ตางแม่ริม พวง อะหยังนี่ เดี๋ยวก่อนเน่อ พวงเข็น สุดปราง ขออนุโมทนา แม่ชีวิไล โยมอุไร อุไรกันก๋อง บ่ได้พิมพ์พิกัด บ่ได้แจ้งสักกำว่าอยู่ตี้ไหน แม่ก๋องคำทองคำ อันนี้แน่นอนเวียงป่าเป้า ถ้าเวียงป่าเป้าเปิ้นฮับลิงก์แล้วก็พิมพ์มาบอกกำเนาะ เวียงป่าเป้าตี้ 103.50 ถ้าเปิ้นเริ่มฮับลิงก์ ถ้าได้ยินเสียงออกวิทยุก็ขอเจริญปอน พิมพ์บอกหื้อกำเนาะ แม่ก๋องคำนะ โยมสุภาพร อุปนันทะ แม่เรนู ชัยวงศ์ ติดต๋ามอยู่ตี้ดอนใจสารภีนะ ดอนใจสารภีชัดเจนดี โยมนาชากาแฟ อนุโมทนา แต่เมืองเจียงใหม่เนาะ ติดต๋ามฮับฟังตี้ 104.50 แล้วก็อันนี้ใจ๊จื้อว่าโยมวัน วันชมพูไล วันชมพูไล อยู่ตี้ไหนบ่ได้พิมพ์มาบอก ติดต๋ามตี้พระบาทอุดมว่ะ สวรักษ์ อภิวงศ์ อนุโมทนา นะ แล้วก็รุ่งระพิน กันทศรี ตาบ่าโอ อันนี้ก็บ้านของผู้กอง ผู้กองชัยพร พิมพ์สมุทร ก็ตังโซนสองแคว ดอยหล่อ สันป่าตอง แม่วางเฮานี่ ติดต๋ามฟังตี้อันบ้านแป้นเรดิโอก็ได้ชัดเจนดี แม่วางสันป่าตองก็ฟังตี้แม่วางเรดิโอ กำเดียวจะเอ่ยจื้อสถานีหื้อฟังเนาะ โยมแม่นวลนิช ชวชาติ อุไรวรรณ สันติการ แม่เกียงคำ แม่เกียงคำ ทาคำ ยายเกียงคำ แล้วก็พัชรี ปวงอินไหล อยู่ตี้ไหนบ่ฮู้นี่ พัชรีนี่เนาะ เออ พิมพ์มากำกะ จะได้ฮู้พิกัดเนาะ อนุโมทนา กำเดียวรอสักกำ โยมติดต๋ามอยู่ตังเวียงก็มี ภาวิหยัง ภาวิภากับภาวิกาหมู่เนาะ ภาวิกากะ ภาวิกา ใจมุก แล้วก็แม่แก้วมณีหารว่า ฟังคลื่นฝายหินเจ้า อนุโมทนาเนาะ วันนี้มาปะกั๋นเมื่อคืนเนาะ อยู่กั๋นเมินหน่อย อยู่กั๋นยาว สนองเจริญ ไซคำ อันนี้บ่ไก๋บ่ใก้ ปากตางเจริญ ก๋องคำทองคำว่า ฟังวิทยุดารุณีออกแล้ว ออกแล้วเนาะ ขอบคุณเนาะ ขอบคุณแม่น้องตวย อุไรกันก๋อง สถานีวิทยุทีมงานคุณดารุณี ขอขอบคุณ ก็เดี๋ยวจะเอ่ยสถานีเปิ้นละ ก็ต๋อนนี้ 2 ทุ่ม 20 ก็คงจะออกอากาศพร้อมกั๋นแล้วเนาะ โยมเฉลียว ศรีบุญปั๋น แม่เฉลียว ศรีบุญปั๋นว่า อยู่บ้านหยังบ่ฮู้นี่ แล้วก็มีวราพร สุขเกษม บ่ใก้บ่ไก๋ ดอยหล่อเฮานี่ อำพร อำพร จันตมา จันทมา ถ้าอ่านผิดก็ขออภัยเนาะ เพราะว่าเป๋นภาษาอังกฤษ อำพร จันตมา เอาละ ญาติโยมขอบคุณทุกท่านตี้เข้ามาตางระบบเฟซบุ๊ก อาจจะอ่านบ่ครบนะ ขึ้นจื้อหื้อตี้หน้าจอเนาะ กำเดียวช่วงตี้สองก็จะมาตั๊กแถมกำ เริ่มเข้ามาได้หลายคนหลายท่าน เริ่มเข้ามาเรื่อยๆ นะ ฟังอยู่ในเวียงเจียงใหม่ อนุโมทนากับแม่ยุพิน หอมมาลา แหมท่านนึ่งเนาะ สมควรกาแฟ ชัยวงศา อนุโมทนาสาธุตวย อ้าว อนุโมทนา ต่อไปก็จะมาขอบคุณสถานีวิทยุ ตี้เปิ้นเป๋นสถานีวิทยุจิตอันเป๋นกุศลนะ แต่ละคืนเปิ้นก็ฮับสัญญาณเอารายก๋านนี้ไปสู่ญาติโยมผู้ฟังตางบ้าน แล้วก็ทุกยามค่ำคืน 2 ทุ่มถึง 4 ทุ่ม มีสถานีน้องใหม่จะเริ่มวันพูกนะ FM 92.75 วิทยุเพื่อท้องถิ่นและสิ่งแวดล้อมในพื้นที่อำเภอป๊าว เจียงดาวนะ เพิ่มเติมมาแถมนึ่งสถานี ขออนุโมทนาขอบคุณกับ ทีมงานของคุณดารุณีตวยนะ วันพูกวันตี้ 1 เนาะ เริ่มต้นวันพูกก็จะได้อู้ได้จ๋า ได้เข้ารายก๋านแถมกำ เพราะว่าเป๋นปุ๊ดสุดท้ายของเดือน ขอบคุณทีมงานของคุณดารุณี สถานีวิทยุ FM 103.50 ดอยหมอกเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 90.0 เวียงป่าเป้าเรดิโอช่วงเจ๊า แล้วก็ตี้ 99.25 อำเภอพาน จังหวัดเจียงฮาย FM 106.25 สถานีวิทยุคนเจียงแสน อำเภอเจียงแสน จังหวัดเจียงฮาย สถานีวิทยุสันโก๊งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 สถานีวิทยุดวงดีเรดิโอ อำเภอแม่ใจ จังหวัดพะเยา สถานีวิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา FM 106.75 สถานีวิทยุแจ้ซ้อนเรดิโอ อำเภอเมืองปาน ตี้แจ้ซ้อนเรดิโอ 106.0 สถานีวิทยุวังจ๊างเรดิโอ อำเภองาว จังหวัดลำปาง คลื่น 89.50 วังจ๊างเรดิโอ แม่วางเรดิโอ 90.25 อำเภอแม่วาง ก็อนุโมทนา สถานีวิทยุลำพูนเรดิโอ อำเภอเมือง จังหวัดละปูนนะ 99.50 ละปูนเรดิโอ ลำพูนคือละปูนนะ อันเดียวกั๋น สถานีวิทยุสตาร์ FM อำเภอเมืองลำปาง 101.25 แล้วก็สถานีวิทยุคนฮักลูกทุ่ง FM 89.75 อำเภอเมือง จังหวัดแป้นะ สถานีวิทยุคนฮักลูกทุ่งนะ อำเภอเมือง จังหวัดแป้ แล้วก็สถานีวิทยุใต้ฟ้าเมืองสอง ใต้ฟ้าเมืองสอง อำเภอสอง จังหวัดแป้ FM 106.50 สถานีวิทยุบ้านต้าเรดิโอ อำเภอไชยปราการ บ้านต้าเรดิโอ 91.75 บ้านต้าเรดิโอ แล้วก็ตี้คนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน FM 104.50 นะ ตี้ภูเพียงเมืองน่านนี่ คลื่นเหมือนเดียวกั๋นกับตี้ฝายหิน แต่ว่าอยู่คนละจังหวัดนะ ไก๋กั๋น อันนั้นภูเพียง อำเภอภูเพียงนี่ ญาติโยมแถวในเมืองน่าน เวียงสา นาน้อย นาหมื่นนี่ โอ้ ฟังกั๋นหมดเน่อ ตี้เมืองน่าน แล้วก็ตี้น้องใหม่ล่าสุด วันพูกนี้ก็จะได้ตั๊กได้อู้ได้เอ่ย ญาติโยมตี้ฟังตางเมืองป๊าว เจียงดาว FM 92.75 ทุกคืน 2 ทุ่ม เถิงเวลา 4 ทุ่มนะ อาตมาภาพก็มาปะญาติโยมทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือนนะ ปุ๊ดต้นเดือนกับปุ๊ดสุดท้าย ถ้าปุ๊ดตี้สองของเดือนนี่ก็จะเป๋นต้านเจ้าคุณสุวรรณเมธี ปุ๊ดตี้สามของเดือนก็เป๋นต้านพระมหาบวรวิทย์นะ ตี้วิทยาลัยสงฆ์นครลำปาง เอาแล้วญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะอู้เถิงเรื่องสาระธรรมะเหียสักชั่วโมง แต่บ่เต๋ม จะอู้ไปจ๋นเถิงเวลาประมาณ 3 ทุ่มป๋ายสักหน้อย แล้วก็หื้อญาติโยมได้โทรศัพท์เข้ามา ช่วงสุดท้ายก็ฝากธรรมะ เป๋นนิทานธรรมเนาะ ช่วงตี้สองนั่นนะ จะเป๋นนิทาน บางท่านฟังไปก็อาจจะเผลอหลับไป ก็บางทีก็ฟังไปก็เหมือนอยู่ในตั๋วละคร อยู่ในเรื่องตี้อาตมาเล่าเนี่ย มีเหมือนกั๋นเหรอ บางทีเฮาฟังธรรมะ ฟังสาระ ฟังพระคุณเจ้า ก็เหมือนเฮาไปอยู่ในงานนั้นเนี่ย โอ้ ตะคืนนี่ ไอ้แม่เปิดวิทยุละ แล้วก็ฟังท่านเนี่ย ฟังพระคุณเจ้ารูปนั้นรูปนี้ ฟังครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ ฟังไปก็ม้อยหลับไป ไปฝันว่าไปฟังธรรมตี้วัดเนี่ย หรือบางคนก็เหมือนได้นิมนต์ตุ๊เจ้ามาบ้าน อย่างอี้ก็มีนะ เอาละญาติโยมต้านสาธุชนตังหลาย หัวข้อตี้จะอู้ญาติโยมคืนนี้ จะอู้เรื่องก๋านลืมตั๋ว ก๋านลืมตั๋ว มีป้อใจ๋คนนึ่งไปซื้อของตี้กาด เป๋นตลาดสด เขาก็หันแผงบ่าม่วงเรียงกั๋นเป๋นแผง แม่ก๊าก็เอาหน่วยบ่าม่วงมายายนี่ก่ะ บ่าม่วงก็มีหลายขนาด มีหลายแก่นหลายหน่วย ป้อใจ๋คนนี้ก็เดินผ่อเนาะ เลือกซื้อบ่าม่วงดู สอบถามราคา ตั้งแต่แผงแรกไปจ๋นเถิงแผงสุดท้าย จากนั้นก็ปิ๊กมาตี้แผงแรกแถม แล้วเขาก็เลือกบ่าม่วงมาได้จ๋ำนวนนึ่ง แต่เมื่อจะจ่ายเงิน ป้อก๊าก็อู้กับเขาด้วยเสียงดังว่า อ้าว ไปดูร้านอื่นแบบนี้ก่อ เนี่ย อั๊วบ่ขายหื้อแล้ว ญาติโยม เนี่ย แสดงว่าป้อก๊านี่ก็ถ้าจะอารมณ์บ่ดีเนาะ หันลูกก๊าเตียวไปเตียวมา เตียวไปจ๋นสุดแผง เตียวไปจ๋นสุดกาด แล้วก็ปิ๊กมาซื้อตี้ร้านของตั๋วเก่า ป้อก๊าก็อู้เสียงดังอะ ไปดูร้านอื่นแบบนี้ อั๊วไม่ขายให้ลื้อแล้ว เนี่ย ป้อก๊าแท้เป๋นคนจีนเนาะ ป้อก๊าบ่ปอใจ๋ ตี้หันป้อใจ๋คนนี้เดินผ่านแผงของเขาตั้งแต่แรก เนี่ยหยังบ่เลือกซื้อร้านของเขาตั้งแต่แรก ไปสนใจ๋ร้านอื่นแผงอื่นเนี่ยหยัง เตียวผ่านเนี่ยหยัง ตี้สุดก็ปิ๊กมาซื้อของตั๋วเก่าอยู่ดี เนี่ย ป้อก๊าคนนี้กึ๊ดจะอี้นะ ความฮู้สึกว่าตั๋วกูนี่เนี่ย ถูกกระทบเพราะบ่ได้รับความสนใจ๋ ก็เยียะหื้อฮู้สึกขุ่นเคืองลูกค้านะ ฮู้สึกว่าขุ่นเคืองป้อใจ๋คนนี้ ก็เลยตอบโต้ไปนะ ว่าบ่ยอมขายหื้อนะ ลื้อไปดูร้านอื่นแล้ว กลับมาซื้อร้านอั๊ว อั๊วไม่ขาย ก็บ่ยอมขายบ่าม่วงหื้อลูกก๊า บ่ยอมขายบ่าม่วงหื้อป้อใจ๋คนนี้นะ ป้อก๊าฮู้สึกสะใจ๋ ตี้ป้อใจ๋คนนั้นบ่ได้บ่าม่วงอย่างตี้ต้องก๋านนะ เขาอาจจะฮู้สึกชนะนะ ป้อก๊านี่นะ สะใจ๋ เอา ลื้อบ่ขายหื้อมัน เนี่ย ฮู้สึกว่าตั๋วเองชนะ แต่ถ้าถามป้อก๊าคนนี้ฉลาดหรือว่าโง่ เนี่ย กำตอบก็ชัดเจนอยู่แล้วเนาะ ญาติโยมตังหลาย เนี่ย ธรรมดาป้อก๊าควรดีใจ๋ ตี้มีลูกก๊ามาซื้อของ เพราะอันนั้นมันคือรายได้ตี้จะเป๋นรายได้ตวยมาเนาะ จะว่าไปแล้วนะ เขามาเป๋นป้อก๊า ก็เพราะเหตุเนี่ยนะ ญาติโยม ก๋านปฏิเสธลูกค้าเนี่ย ย่อมบ่เป๋นผลดีแก่ตั๋วเก่า แต่อะหยังทำหื้อเขาเป๋นอย่างอั้น กำตอบก็คือ ลืมตั๋วนะ ญาติโยมตังหลาย ป้อก๊าลืมตั๋ว เพราะถูกความขุ่นเคืองใจ๋นี่ครอบงำ ถูกความบ่ปอใจ๋ครอบงำ ก็เลยลืมตั๋วนะ ตึมขายหื้อเอียะ โอ้ แตนตี้ความหยิ่งเหล่านี้เนี่ย ต้องเป๋นของลูกค้าปู้นนะ ตั๋วเป๋นป้อก๊า ตั๋วจะไปหยิ่งใส่เปิ้น ไปหยิ่งใส่เปิ้นเนี่ย ก็เลยกึ๊ดจะตอบโต้ หรือว่าเอาชนะคนอื่น จ๋นลืมไปว่าตั๋วเก่าเสียประโยชน์เลย เนี่ย ผลเสียเกิดขึ้นกับตั๋วเก่า บ่าม่วงของเขาแม้จะดี จะหอมหวาน จะรสชาติดี แถมราคาถูก แต่ถ้าหากเขาลืมตั๋วอย่างอี้เป๋นประจ๋ำ ป่อยหื้อความหงุดหงิด ป่อยหื้อความบ่ปอใจ๋เกิดขึ้น ก็หวังความเจริญในอาชีพนี้ยากเนาะ ญาติโยม ต้านผู้ฟังญาติโยม คนเฮาบ่ว่าฉลาดหรือว่าเก่งสักเต้าใดก็ต๋าม ถ้าลืมตั๋วเหียแล้ว ก็สามารถทำสิ่งตี้เป๋นโต้ษหื้อกับตั๋วเก่าได้ตังนั้นน่ะ นักธุรกิจต้องก๋านเสนอขายผลิตภัณฑ์ต่างๆ หื้อลูกก๊า แต่เมื่อถูกลูกก๊าวิจารณ์ว่าผลิตภัณฑ์นี่มันตกรุ่น มันล้าสมัย มันยังใจ๊บ่ดีเนี่ย ถ้าว่านักธุรกิจป้อก๊านี่โขด ห้ามใจ๋บ่อยู่ ไปใจ๊กำรุนแรงตอบโต้ลูกก๊า ผลก็คือว่า เสียลูกก๊าไปนะ ทั้งๆ ตี้สิ่งตี้เขาควรทำก็คือตั้งสตินะ บ่ป่อยหื้อความโขดครอบงำใจ๋ พยายามโน้มน้าวลูกก๊า หื้อหันดีหันงาม หันข้อดีของผลิตภัณฑ์ ใจ๊เหตุใจ๊ผลมาหักล้างกำวิจารณ์เหล่านั้น บ่ว่าจะเยียะหยังก็ต๋ามนะญาติโยม นอกจากความฮู้ความสามารถ เงินทุน มีเจ้าหมู่ มีโอกาสแล้ว ทุกอย่างครบหมดแล้วน่ะ อย่างนึ่งตี้ขาดบ่ได้คือ บ่ดีขาดสติ บางทีเฮาหันข่าวทีวีเนี่ย ญาติโยม ด็อกเตอร์ก็มี คนมีก๋านศึกษา ลงมาตี๋กั๋น ตี๋กั๋นตี้ร้านนะ สั่งอาหารบ่ได้ดังใจ๋ก็ไปตี๋เปิ้น เปิ้นบ่หื้อเข้าแถวก็โวยวายเนี่ย อันเนี้ยบางทีเนี่ย โอ้ คนมีจื้อเสียงทั้งนั้นนะ เป๋นดาราดัง มีความฮู้ขั้นศาสตราจารย์ด็อกเตอร์ หมู่นั้นครบหมดอะ แต่ขาดอย่างเดียวอะ ขาดสตินะ ความฮู้ตั๋ว บางทีก็ลืมตั๋ว ลืมตั๋วว่าตั๋วเก่าเด่นดังเป๋นดารา ตั๋วเก่ามีความฮู้นัก ตั๋วเก่ามีความสามารถ ตั๋วเก่ามีเจ้าหมู่นัก ตั๋วเก่ามีเงินนักอะ จ๋นลืมตั๋ว ลืมตั๋วแล้วก็ทำไปนะ ชีวิตก็ดำดิ่งไปเลย ในตี้สุดก็ประสบกับความเสียหาย ยังมีข่าวดาราตี้เอามาโชว์ความรวยอะนะ รถแปงๆ อะ บางทีถ่ายเงินก๋องเป๋นก๋องเป๋นก๋อง ขี่รถราคา ตี้สุดมา เปิ้นยึดทรัพย์ไป นั่น ดาราคนนั้นดาราคนนี้วะ เนี่ย บ่ได้หนีกั๋นเนี่ย ญาติโยมตังหลาย นี่คือขาด แล้วก็ลืมตั๋ว เพราะอารมณ์ชั่ววูบ นำสิ่งเลวร้ายมาสู่นะ บางทีก็ฟอกเงินพ่องกา บางทีก็ก๊ายาเสพติด ในตี้สุดก็ต้องติดคุกติดตาราง แม้แต่ก๋านทำบุญเนี่ยก็เหมือนกั๋นนะโยม ท่านผู้ฟังศรัทธาตังหลาย แม้แต่ก๋านทำบุญเนี่ย หากบ่มีสติ บางทีก็ลืมตั๋วไปทำบาปนะ ญาติโยม ยกตั๋วอย่าง ได้อ่านหนังสือปะ มีโยมแม่ญิงคนนึ่งไปทำบุญตี้วัด บ่ใจ้วัดหมายบ่ดีนะ วัดใหญ่ วัดมีจื้อเสียง วัดดังเนี่ย โยมคนนี้ก็ไปทำบุญวัดแห่งนึ่ง วันนั้นมีคนมาทำบุญนักนะ ญาติโยม คนมานัก เพราะว่าหลวงพ่อเปิ้นก็ดังเนาะ โอ้ พระดัง วัดก็ดัง วัดใหญ่ ใผก็ใค่ไปเนี่ย โอ้ คนนักขนาด ต้องต่อแถวยาว กว่าจะได้ไปไหว้หลวงพ่อ กว่าจะได้ไปสักการะพระพุทธรูปตี้ศักดิ์สิทธิ์ จู่ๆ ก็มีป้อจายคนนึ่ง แซงหน้า ตัดหน้าอีกอะ แซงคิวไปเลย เธอก็เข้าแถวตวยเปิ้นอะ นะ ต๋ามระเบียบ จู่ๆ ก็มีป้อจายคนนึ่งมาแซงคิวตัดหน้า ก็ทำหื้อโยมคนนี้บ่ปอใจ๋ ก็ต่อว่า ว่าป้อจายคนนั้น ในตี้สุดก็คือทะเลาะกั๋นนะ ทะเลาะกั๋น ด่ากั๋น คุณมาตัดหน้าฉันยังไง โต้ด่ากั๋น ว่ากั๋น ด่าทอกั๋นด้วยกำรุนแรง เนี่ย ทีนี้ก็เจ้าหน้าที่ตี้อยู่วัดท่านก็ เอ้า พวกคุณจะทะเลาะกั๋นก็แยกแถวออกมา ตี้สุดก็เสียประโยชน์ตึงกู้ เนี่ย เปิ้นหื้อมาออกตางนอกปู๊นนะ หื้อไปเถียงกั๋นนอกปู๊น เลยบ่ได้เข้าแถวตึงสอง วันนั้นแตนตี้ตั๋วเธอจะได้บุญปิ๊กบ้าน กลับได้บาป บาปเพราะหยังญาติโยม บาปเพราะว่ามีความเคืองแค้น มีความหมองหม่น แล้วก็มีความขุ่นใจ๋ ฉะนั้นเนี่ยญาติโยม เมื่อใดตี้เฮาลืมตั๋ว เมื่อใดตี้เฮาลืมสติ ขาดสติ เฮาลืมตั๋ว เฮาก็ลืมผิดชอบชั่วดี ทำอะหยังไปโดยตี้เอาความโขดเป๋นใหญ่ เอาใจ๋ตั๋วเก่าเป๋นใหญ่ ถืออัตต๋าตั๋วตนครอบงำ เนี่ย ลูกสามารถเกลี้ยวกล่อมใส่ป้อใส่แม่ ดื้อ บ่ทำต๋ามกำสอน บ่ทำต๋ามกำแนะนำ สามีสามารถทำร้ายภรรยา นะ เพราะภรรยาต่อว่า เนี่ย เพราะหยังญาติโยม เพราะว่าลืมตั๋ว ท่านผู้ฟังญาติโยม เถิงวันนี้ เฮาหันคนลืมตั๋วเกิดขึ้น ซ้ำแล้วซ้ำเล่า แล้วตั๋วเฮาเองญาติโยม บ่าเดี่ยวนี้สื่อมันเป๋นสื่อสมัยใหม่ มันโวย สื่อโซเชียลเนี่ย มันโวย เฟซบุ๊กกาเนี่ย ไลน์กาเนี่ย ถ้าเฮาลืมตั๋วนี่ ถ้าเฮาโขดเนี่ย บางทีเฮาโขดแวบเดียวนะ เฮาไประบายใส่เฟซบุ๊กปู้น ระบายใส่เฟซบุ๊ก แล้วคนอ่านบ่ใจ้คนเดียวหรอก แล้วคนตี้เฮาระบายใส่ เฮาเจตนาจะว่าหื้อเขา เขาก็บ่ได้มาอ่านเฟซบุ๊กเฮา เปื้อนเฮาทั้งนั้น คนตี้เปิ้นมาเป๋นเปื้อนเฮาทั้งนั้น คนตี้ดีกับเฮา คนตี้ปรารถนาดีกับเฮาทั้งนั้น แต่เฮาไประบายกำอะหยังบ่ฮู้ ใส่เฟซบุ๊กหั้นแล้ว เฮาบ่มีดูคนอ่าน เนี่ย บางญาติโยมทำหื้อมีเรื่องราว นะ บางทีก็เขียนข้อความรุนแรงใส่กั๋น ด่ากั๋น อารมณ์ชั่ววูบ ตี้สุดมาก็ต้องมาขอโต้ษขอขมา ตี้สุดมาก็โดนฟ้อง เนี่ย เปิ้นฮ้องว่ากฎหมายคอมพิวเตอร์ เนี่ย เอาละ ต้องมาเสียใจ๋เมื่อลูน นะ ดาราบางคนนี่อนาคตดับวูบนะ เพราะข้อความบ่กี่ประโยคตี้ตั๋วเก่าระบายออกมาเนี่ย เนี่ย ญาติโยม หลายคนบ่ได้ตระหนักฮู้ว่าอันตรายนั้นอยู่ตี้ป๋ายนิ้วเฮาเนี่ย ป๋ายนิ้วคือมือถือ คือโทรศัพท์ออนไลน์ ทันทีตี้เฮาขาดสติ เฮาลืมตั๋ว อารมณ์ชั่ววูบ ข้อความนั้นมันกดออกไปแล้ว มันแพร่ไปแล้ว มันไปปรากฏตี้สื่อปู้นแล้ว ในตี้สุดมันก็ก๋ายเป๋นฮอกอะ ก๋ายเป๋นฮอกปิ๊กมาแตงอะ นะ บางคนเนี่ยเถิงทนบ่ได้นะ ญาติโยมนะ มันมีอี้ก็มีนะ ญาติโยม ยิ่งบ่าเดี่ยวนี้ เดือนนี้เดือนเนี่ย เดือนมกรา เดือนกุมภา มีนา แหม 2 เดือนเนี่ย ก๋านเมืองมันก็จะรุนแรงเนาะ แต่ว่าบ่ได้อู้เถิงเรื่องก๋านเมืองนะ ญาติโยมนะ ตี้จะกล่าวจะอู้นี่คือจะกล่าวจะอู้เรื่องธรรมะ ทำหื้อใจ๋ของเฮานั้นสงบลง อย่างตึงวันนี้เฮาสนใจ๋เรื่องก๋านบ้านก๋านเมืองนักเกินไป ข่าวทีวีแต่ละช่อง บ่เว้นแต่ละวันน่ะ ต้องมีเรื่องก๋านเมือง เนี่ย ข่าวแต่ละวันแต่ละชั่วโมงน่ะ ตึงมี นะ แต่แล้วเฮาก็ปล่อยวางมันบ่ได้ ใผๆ ก็ชอบบ่น บอกว่าก๋านบ้านก๋านเมืองนี่ทำหื้อคนแตกแยก ทำหื้อคนเครียด นะ แต่ยิ่งเครียดก็ยิ่งติดต๋าม บ่ยอมวาง บ่ยอมห่าง ในตี้สุดก็ถูกข่าวสารนั้นครอบงำชีวิตจิตใจ๋โดยตี้บ่ฮู้ตั๋ว หลายคนดูข่าวตี้เขาด่ากั๋น เขาว่ากั๋น เอาความสะใจ๋ เอาความสมใจ๋ ท่าทางมีคนอื่นมีความตุ๊กข์ เนี่ย มีความสุขกับสิ่งตี้หัน บางทีตั๋วเก่าตุ๊กข์ไปตวยกะ แต่ก็บ่ยอมเลิกผ่อ นะ เหมือนกับข่าวสารก๋านบ้านเมืองเนี่ย เป๋นเจ้าเป๋นนายเฮาไปอะ เฮาลืมไปแล้วกาว่าข่าวสารบ้านเมือง นะ ญาติโยม เป๋นแค่ส่วนนึ่งของชีวิต ชีวิตเฮายังมีแถมหลายอย่างตี้เฮาควรสนใจ๋ ฉะนั้นญาติโยมเฮาควรจะฮู้จักปล่อยวางข่าวสารบ้านเมืองอะหยังพ่อง ข่าวตี้ทำหื้อเฮาเครียด ตี้เฮาวิตกกังวลน่ะนะ ดูแล้วก็ผ่าน ดูแล้วก็ผ่าน เอาเวลาไปทำอย่างอื่นตี้เป๋นประโยชน์ เนี่ย รวมเถิงมีเวลาสำหรับผ่อลมหายใจ๋เนาะ ผ่อลมหายใจ๋ของเฮา เฮาลองหายใจ๋เข้า หายใจ๋ออก ด้วยความฮู้สึก หายใจ๋เข้าลึกๆ ก็ฮู้ หายใจ๋ออกยาว เฮาก็ฮู้นะ หรือบางอันเฮาก็หาเวลาว่างไปอยู่กับธรรมชาติ ออกก๋ำลังเนี่ย ชื่นชมธรรมชาติ สวนพืชผักสวนครัว ดอกไม้ตี้เฮาปลูกในสวนก็ดีนะ พืชก๋านเกษตร ผักกา ผักกาด ผักป้อม เยียะไปเต๊อะญาติโยมเนาะ ถ้าว่าบ้านเฮาอยู่ในเวียงเนาะ พื้นตี้มันบ่นัก เฮาก็เอายางรถ เอาซ้า เอาก๋วย อะหยังตี้มันลุมันชำรุด ก่องโฟมก็สามารถปลูกได้ ปลูกผักไผ่ ปลูกหอมรวน ใส่หอมป้อมนี่แน่ เฮาหดน้ำไป มันก็ทำหื้อจิตของเฮาไปอยู่ตรงนั้น อยู่กับต้นไม้ อยู่กับสวน อยู่กับดอกไม้ กล้วยไม้ก้าหยังก้าเนี่ยนะ เนี่ย จะไปเมาเอาก้าก๋านบ้านก๋านเมืองเกินไป จ๋นลืมชื่นชมสิ่งดีๆ ตี้อยู่รอบตั๋วเฮา นะ นอกจากเฮาวางเรื่องก๋านบ้านก๋านเมืองไว้ชั่วคราวแล้ว เฮาควรจะวางความบ่ปอใจ๋ตี้เฮามีต่อคนอื่นตวย นะ โดยเฉพาะคนตี้กึ๊ดแตกต่างจากเฮา คนตี้เปิ้นกึ๊ดบ่เหมือนเฮา ใผจะบ่หันกับเฮา นะ มันก็เป๋นเรื่องของเขา ใผบ่หันตวยกับเฮาก็เรื่องของเขา จะไปเก็บมาเป๋นอารมณ์ ในบรรยากาศตี้มันจะเข้าสู่หน้าฮ้อนแล้วเนี่ย นะ แถมบ่กี่วันนี่ก็เปิ้นจะหมดละ ฤดูหนาว เดือน 5 เป็ง มันก็จะหมดแล้วนะ ฤดูหนาวนี่ ถ้าเดือน 5 แฮมไปแล้ว เดือน 6 ออกมาก็จะเข้าสู่ฤดูฮ้อนละ เฮาก็ต้องเกียมพร้อมนะ ญาติโยม ในบรรยากาศฮ้อนๆ อย่างอี้ มีสามอย่างตี้เฮาควรทำ สามอย่างคือหยัง หื้อเฮาผ่อไก๋ หื้อแป๋งใจ๋กว้าง แล้วก็วางว่างได้ ผ่อไก๋คือว่า ผ่อย้อนไปในอดีตว่าคนตี้กึ๊ดบ่เหมือนเดียวกับเฮาเวลาเนี้ย แต่ก่อนเขาก็เป๋นเปื้อนเฮา เป๋นเจ้าหมู่เฮา นะ เกยกึ๊ดเหมือนเดียวกับเฮาหลายอย่าง นะ อาจจะเกยร่วมก๋านร่วมงานกั๋นมีนักมากมาย นอกจากเฮาจะผ่อย้อนหลังแล้ว เฮาก็ต้องผ่อไปตังหน้าไก๋ๆ เนาะ จะไปดูก้าหน้าแข้งหัวเข่า ผ่อไปเป๋นยาวเป๋นศอกเป๋นวา ผ่อไปหลายกิโล เนี่ย ภาษาใหม่เปิ้นว่าวิสัยทัศน์ กำว่าวิสัยทัศน์คือก๋านมองก๋านไก๋ ผ่อไปยาวๆ ผ่อไปไก๋ๆ เนี่ย เฮายังต้องอยู่ฮ่วมกับคนเหล่านี้ไปแถมเมิน ถ้าผิดใจ๋กั๋นแล้ว ก็จะอยู่ฮ่วมกั๋นอย่างมีความสุขได้จาใด ยิ่งไปกว่านั้น ถึงแม้วันนี้เขาจะหันต่างกับเฮา เฮาจะหันต่างกับเขา แต่วันพรุ่งนี้คงจะมีหลายเรื่องตี้เฮาหันพ้องต้องกั๋น ตี้คงจะต้องทำงานร่วมกั๋น นะ อย่างบ่มีวันจบวันสิ้น นะ ต๋ายเมื่อใดก็ละกั๋นเมื่ออั้น ทิ้งกั๋นเมื่ออั้นเนี่ย อันตี้สองก็คือแป๋งใจ๋กว้าง กำว่าแป๋งใจ๋กว้างก็คือ ยอมฮับกำว่าแตกต่าง ยอมฮับความแตกต่างว่า เออ มันเป๋นเรื่องธรรมดา นะ บ่มีใผตี้หันเหมือนกับเฮาไปหมดกู้เรื่องอะ นะ อย่างเฮาไปตวยกั๋นรถเนี่ย รถคันนึ่งเฮาอยู่ตวยกั๋น รถนั้นสามสี่คน เฮาก็อู้กั๋นม่วนจัดดี นะ สามัคคีกั๋นจัดดีอะ หันพ้องต้องกั๋นกั๋นจัดดี บ่กองลงร้านกับข้าว เนี่ย สี่ห้าคนแล้วก็สั่งเหมือนกั๋น อันนั้นก็สั่งกะเพรา อันนั้นสั่งก๋วยเตี๋ยว อันนั้นสั่งข้าวผัด อันเนี้ย สั่งเหมือนกั๋น กิ๋นบ่เหมือนกั๋น ถึงแม้จะสั่งก๋วยเตี๋ยว ร้านก๋วยเตี๋ยวเหมือนกั๋น แต่ก็ปรุงบ่เหมือนกั๋น บางคนก็ใส่พริกนัก บางคนก็ใส่น้ำต๋าลนัก บางคนก็ใส่ส้มนัก บางคนก็บ่ปรุงหยังสักอย่าง กิ๋นไปอย่างอั้นแน่ บางคนก็กิ๋นแห้ง บางคนก็กิ๋นน้ำ บางคนก็เส้นน้อย บางคนก็เส้นใหญ่ บางคนก็บ่ใส่อันถั่วงอกอี้ก็มี เนี่ย ญาติโยม มันมีใผหันเหมือนเดียวกับเฮาไปหมดกู้เรื่อง แม้แต่คนตี้เฮาฮัก แล้วก็คนตี้ฮักเฮา ก็ยังกึ๊ดแตกต่างจากเฮาในบางเรื่องบางเวลา ถ้าเฮาบ่มีเวลาปอใจ๋คนตี้กึ๊ดต่างจากเฮา นะ เฮาก็ต้องปอใจ๋คนตึงโลกนะกะ เพราะเดี๋ยวนี้คนตึงโลกก็บ่ใจ้กึ๊ดเหมือนเฮา อย่างเฮาตังหลายฟังวิทยุ บางคนเปิ้นก็บ่ฟังวิทยุนะ บางคนเปิ้นก็ผ่อทีวี บางคน โอ้ ฟังหยังตุ๊เจ้า หลับดีกว่า เนี่ย มันบ่ใจ้เหมือนกั๋นหมดหรอกญาติโยมเนาะ เนี่ย ถ้าเฮาบ่ปอใจ๋ใผ ก็เหมือนเฮาบ่ปอใจ๋คนตึงโลกอะ รวมไปจ๋นเถิงบ่ปอใจ๋ตั๋วเก่าตวย เนี่ย บ่ใค่เปิงใจ๋ นี่แน่ ตั๋วเฮาเอง ตะวาเฮากึ๊ดแถมอย่าง วันนี้เฮากึ๊ดแถมอย่าง วันพูกเฮากึ๊ดแถมอย่าง ปี๋แล้วกึ๊ดแถมอย่าง ปี๋นี้กึ๊ดแถมอย่าง เนี่ย หรือแม้แต่ขณะตี้เฮาเนี่ย ญาติโยม ตั๋วเก่าเฮาเนี่ย เฮาก็มีความกึ๊ดเป๋นสองสามอย่างขัดแย้งกั๋น เนี่ย ยกตั๋วอย่าง เสาร์อาทิตย์เนี่ย โอ้ ใจ๋นึ่งก็อยากจะไปวัดอี้เนาะ แต่ว่าใจ๋นึ่งก็อยากจะไปแอ่ว ใจ๋ ถ้าว่าญาติโยมมันเอามารวมกั๋นนี่นะ แล้วเฮาเอามาพิจารณาเนี่ย โอ้ บางเรื่องเต้าอั้นหรอก ตี้เฮากับเขากึ๊ดต่างกั๋น แต่เมื่อเฮาผ่อหื้อกว้าง แป๋งใจ๋หื้อกว้าง เฮาก็จะปบว่ามีอะหยังแถมนักมากมายหลายเรื่องตี้เฮากึ๊ดเหมือนกับเขา แล้วเขาก็กึ๊ดเหมือนกับเฮา รวมเถิงมีความเหมือนกั๋นหลายอย่าง อย่างว่า ใค่หันบ้านเมืองมันสงบ บ่ชอบความวุ่นวาย อินดูคนตี้ประสบภัย เนี่ย อันนี้คือความใจ๋กว้าง วางได้ ถ้าวางได้ก็วางได้ ก็คือก๋านฮู้จักปล่อยวางสิ่งต่างๆ ตี้มันยึดติดอยู่ในใจ๋ของเฮานะ หื้อมันออกจากใจ๋ไป อะหยังก็ต๋ามนะญาติโยม หากแบกเอาไว้ มันก็ทำหื้อหนักใจ๋ แบกมันตึงหนัก วางมันก็ว่าง มันก็เบา นะ มันก็ทำหื้อเป๋นตุ๊กข์ แม้แต่ลูก แม้แต่ป้อแม่ แม้แต่สามีภรรยาคนฮัก ถ้าเฮากึ๊ดเถิงเขาตลอดเวลา เฮาเองก็จะเป๋นกังวลนอนบ่หลับ นะ ขนาดว่าแบกคนตี้เฮาฮักยังทำเฮาตุ๊กข์ขนาดนี้ เนาะ ไปนับประสาหยังกับแบกกับคนตี้เฮาบ่ชอบ ตี้มันน่าแปลกก็คือว่ายิ่งบ่ชอบก็ยิ่งกึ๊ดอะเนาะ เออ ใจ๋มันจดจ่อกับกำอู้ของเขา กับก๋านกระทำของเขา เนี่ย กึ๊ดเหมือนเขาว่าเป๋นคนพิเศษ เนี่ย ญาติโยม ยิ่งทำหื้อเฮาไปยึดติด แต่ถ้าเฮามีสติเหียหน้อย เฮาก็สามารถตี้จะปล่อยวางออกไปได้ สลัดออกจากใจ๋ แล้วเฮาก็อยู่เป๋นสุขได้นะ ญาติโยม ปล่อยวางบ่ได้ แป๋ว่าบ่ฮับผิดชอบนะ บ่ได้แป๋ว่าอย่างอั้น แต่หมายเถิงก๋านฮู้จักเกี่ยวข้องกับสิ่งต่างๆ อย่างถูกเวลาถูกโอกาส อย่างเวลาทำงานเฮาก็ตั้งอกตั้งใจ๋ทำงานตั้งใจ๋ แต่ว่าเมื่อละเวลาเลิกงานก็วางมันได้ เวลาจะนอนบ่ใจ้เอางานมากึ๊ด เอาจ๋นมันรกสมอง เอาจ๋นมันหนักสมอง จ๋นนอนบ่หลับ เอ้อ อยู่ตวยกั๋นเนี่ยบ่หลับ โอ้ เป๋นกำกึ๊ดนะ นอนบ่หลับ เนี่ย เอางานมากึ๊ด นะ ทำนองเดียวกั๋น เฮาควรมีความฮับผิดชอบต่อบ้านเมือง ต่อสังคม บ่ใจ้บ่สนใจ๋อะหยังเหียเลย นะ จะไปเอาก้าหน้าดำค่ำเครียดกับก๋านกับงานเกินไป ควรจะมีก๋านพบปะ ควรจะมีเปิ้นฮ้องว่าสันทนาการ อย่างคนเฒ่าเฮานี่จะไปเต้นไปรำ มันก็แข้งขาบ่ค่อยดี เปิ้นก็มีหรอก ชมรมผู้สูงอายุกา เปิ้นก็มีของเปิ้น โฮงเฮียนผู้สูงอายุ กลุ่มผู้ปฏิบัติธรรมกา หยังกาอี้นะ กลุ่มนอนวัดกาอี้นะ เฮาควรจะมี บ่ใจ้ว่า โอ้ อยู่โดดเดี่ยวเดียวดาย เซาะหาตี้ครองใจ๋ นะ ญาติโยม จะไปป่อยหื้อสิ่งอื่นตี้มันทำหื้อเฮาตุ๊กข์ใจ๋ มันมาครองใจ๋เฮา แย่งเวลาแห่งความสุขเฮาไป บ่าเดี่ยวนี้นะ หลายคนบ่มีเวลาอยู่กับครอบครัว บ่มีเวลาอยู่กับสามีภรรยา บ่มีเวลาอยู่กับลูกนะ แต่ว่ามีเวลาอยู่กับโทรศัพท์ มีเวลาอยู่กับโทรทัศน์ มีเวลาอยู่ก๋านติดต๋ามข่าวนะ มีเวลาอยู่กับละคร อยู่กับหนัง เนี่ย ญาติโยม เฮาทำอย่างอี้ก็เป๋นก๋านทำร้ายตั๋วเก่าโดยตี้บ่ฮู้ตั๋ว ก่ำลังทำร้ายครอบครัวไปพร้อมๆ กั๋น ยิ่งไปกว่านั้นนะ ยังอาจจะบ่เป๋นประโยชน์ต่อสังคมประเทศชาติตวยนะ ถ้าทำด้วยความเครียด ความวิตกกังวล แล้วก็เต๋มไปด้วยความเกลียดชังนะ เฮาก็มีส่วนตี้ทำหื้อบ้านเมืองฮ้อนตวยนะ ญาติโยม บ้านเมืองต๋อนนี้นี่มีบรรยากาศเหมือนกับตลบอบอวลเนาะ ไปด้วยไอน้ำมัน เพราะว่าต่างคนมันเกียมสาดโคลนใส่กั๋น สาดน้ำมันใส่กั๋นแล้ว นักก๋านเมืองก้าหยังก้าอะ ก็จะเอาสิ่งดีๆ มาโฆษณา นี่นะ ฝ่ายตรงข้ามก็จะโจมตี๋กั๋นไปอะนะ อันนี้ก็เหมือนจะสาดเชื้อเพลิง สาดไฟใส่นะ เฮาบ่ควรเป๋นคนนึ่งตี้จะจุดไฟหื้อมันปะทุขึ้นมาในบรรยากาศตี้มันฮ้อนอย่างนี้ ถ้าเฮาจ้วยกั๋นทำใจ๋ของตั๋วเก่าหื้อมันเย็นนะ ทำหื้อครอบครัวเย็น ทำหื้อป้อแม่ปี้น้องของเฮาเย็น เฮาก็จ้วยเหลือสังคมบ้านเมืองนะ ญาติโยม แม้แต่ว่าเศรษฐกิจบ่ดี สถานการณ์บ้านเมืองน่าวิตกอย่างใดก็ต๋าม แต่อย่าลืมว่าคนเฮาบ่ได้มีเฉพาะด้านเศรษฐกิจ ด้านบ้านเมืองก๋านเมือง เฮาบ่ใจ้เป๋นสัตว์เศรษฐกิจหรือว่าสัตว์ก๋านเมืองนะ เฮายังมีชีวิตส่วนตั๋ว เฮายังมีชีวิตครอบครัว เฮายังมีชีวิตสังคมแถมหลายด้านหลายอย่าง แล้วก็มีภาระแถมหลายอย่างหลายส่วน ตี้เฮาจะต้องฝึกฝนพัฒนาจิตใจ๋ ท่านผู้ฟังเฮาตังหลายควรใจ๊เวลาตี้มีอยู่สำหรับก๋านทำหน้าตี้อื่นๆ รวมไปจ๋นเถิงทำใจ๋หื้อสงบร่มเย็นพ่อง จะได้ฮับมือกับปัญหาต่างๆ ตี้มันถาโถมเข้ามา เฮาจะได้มีสติพิจารณาได้อย่างถูกต้องนะ เฮาต้องยอมฮับว่า ความจริงมันมีอย่างนั้น สิ่งตี้มันเกิดขึ้นแล้วมันคือความจริงนะ เฮาอย่าปฏิเสธนะ ยิ่งเฮาปฏิเสธความจริงเฮาก็เป๋นตุ๊กข์นะ สิ่งตี้เฮาต้องทำอยู่ขณะนี้ ประก๋านแรก เฮาต้องยอมฮับความจริง จากนั้นก็ปรับตั๋วตั้งสติ ปรับความคิดในก๋านใจ๊ชีวิตนะ แล้วก็เฮาก็ปรับเวลา เฮาทุ่มกับงานเกินไปกา เฮาทุ่มกับกิ๋นกับเล่นเกินไปกา เยียะ เนี่ย ปรับพฤติกรรมแล้วก็ปรับใจ๋นะ คือบ่ดีป่อยใจ๋ไปเปิ้งวัตถุนักเกินไปนะ จะไปหื้อใจ๋ไปเปิ้งทรัพย์สินเงินทอง ทรัพย์สินสลิงคารมากเกินไป สาเหตุตี้เฮาปากั๋นเปิ้งวัตถุเนี่ย เพราะว่าเฮาต้องก๋านความสุขจากวัตถุ แต่ความสุขนี่บ่ได้เกิดจากวัตถุอย่างเดียวนะ ญาติโยมนะ ความสุขเกิดจากก๋านปรับจิตใจ๋ เฮาว่าความสุขจะเกิดจากวัตถุ บางคนก็มีบ้าน มีบ้านหลังใหญ่ รถคันงาม ราคาแพง เขาก็บ่ใจ้มีความสุขหมดนะ ญาติโยมท่านสาธุชนนะ เศรษฐีบางคนนอนบ่หลับ ต่างกับคนตี้หาเจ๊ากิ๋นค่ำตี้บ่ได้กึ๊ดหยัง ค่ำมาเปิ้นก็หลับได้สบาย ตื่นมาก็ไปทำงานบ่ได้เครียดหยัง แต่เศรษฐีตี้มีเงินมากมายมหาศาลนอนบ่หลับ กั๋วราคาหุ้นตกกา กั๋วเปิ้นจะมาตรวจสอบฟอกเงินกาหยังกา ข่าวสารมันมาหรอ ก็วิตกกังวลเนี่ย ญาติโยมนะ ฉะนั้นก็ธรรมะจ้วยได้ ธรรมะเป๋นกุญแจ ถ้าเฮาบ่ตุ๊กข์เนี่ย เฮาบ่เข้าเถิงธรรมนะ ถ้าเฮามีธรรมะเนี่ย เฮาจะมีสติ มันจะได้ความสงบภายในนะ เป๋นสุข เฮาบ่ต้องไปเปิ้งไปอิงอามิส สุขแต๊ เปิ้นฮ้องว่านิรามิสสุข สุขตี้ปราศจากสิ่งของ สุขเตี้ยงแต๊ สุขประเสริฐนะ ชีวิตของญาติโยม อันเป๋นชีวิตฆราวาสนี่ เปรียบชีวิตตี้เดินอยู่ในตี้โล่ง เดินอยู่ในตี้โล่งคือจาใด ก็ปะตึงแดดตึงฝนน่ะเนาะ เนี่ย ตึงฮ้อนตึงเย็นน่ะนะ ตึงฮ้อนตึงฝนตึงหนาว ถ้าบ่มีอะหยังมาบังมาปกคลุม ปะแดดก็ฮ้อนนะ ปะฝนก็เปียะนะ แต่ถ้าเฮามีจ้อง เฮามีล่ม เนี่ย เถิงฝนตกแดดออก มันก็บ่ฮ้อน มันก็บ่เปียะ ป้องกั๋นได้ นะ ญาติโยม ในชีวิตประจ๋ำวัน สิ่งตี้เฮาต้องก๋านคือจ้อง คือฮ่ม ตั๋วฮ่มในตี้นี้คือว่าปกห่ม อะหยังตี้จะปกห่มเฮานะ ญาติโยม นั่นคือธรรมะ ธรรมะตี้จะปกป้องคุ้มครองใจ๋ บ่หื้อฮ้อนไปต๋ามสิ่งแวดล้อม บ่หื้อถูกกระทบจากสิ่งรอบตั๋ว แดดจะฮ้อนอย่างใดใจ๋สงบ ฝนตกอย่างใดใจ๋ก็ปลอดโปร่ง เนี่ย เย็นสบายใจ๋ ใจ๋นะ ของเฮานี่ ญาติโยม ตี้จะปกป้องนั่นก็คือธรรมะ ธรรมะเป๋นตึงตี้ทำหื้อเฮาจุ่มอกจุ่มใจ๋อะ นะ ญาติโยม ร่างก๋ายบ่เปียะ เพราะว่าเฮามีจ้องมีล่ม ใจ๋บ่ตุ๊กข์นะ มันบ่ขึ้นบ่ลง มันบ่ฟูบ่แป๊บ ก็เพราะเฮามีธรรมะเป๋นเครื่องฮักษาใจ๋ ธรรมะย่อมรักษาผู้ประพฤติธรรมนะ ธรรมะฮักษาใจ๋ เฮาควรจ้วยกั๋นน้อมนำธรรมะนะ มาปกป้องคุ้มครองใจ๋ของเฮาตังหลายทุกคน เปื้อหื้อเกิดความสุขความสงบนะ ใจ๋ก้าธรรมะเต้าอั้นนะ ญาติโยม จะจ้วยหื้อมันสงบร่มเย็น ใจ๋ของเฮา เมื่อเฮาเองสงบร่มเย็นแล้วก็แผ่หื้อคนรอบข้าง แผ่หื้อป้อหื้อแม่ แผ่หื้อลูกหื้อหลาน ตลอดจ๋นเปื้อนร่วมงาน แล้วก็กระจายไปเถิงคนในสังคมเฮาตวย ญาติโยมเนาะ ผ่อเวลาแล้ว โอ้ อู้ไปกะบ่าเดี่ยวนี้เวยเนาะ ค้างแถมชั่วโมงเดียวอะ เออ เวยแต๊นา ค้างแถมชั่วโมงเดียว 2 ทุ่ม 58 นาที นี่ กำเดียวอาตมาจะพักฉันน้ำ ช่วงตี้พักฉันน้ำนี่กะลวดได้เปิดสายไปในตั๋ว หื้อญาติโยมอู้ตวยอาตมา ถ้าโยมท่านใดตี้แนะนำตั๋วเองเมินหน้อย อาตมาก็จิบน้ำไปตวยอี้น่ะเนาะ กิ๋นข้าวไปตวยก็ได้รสชาติไปตวย อิ่มไปตวยอะกะ เหมือนเดียวกั๋นนี่ ก่อนตี้จะเปิดสาย ญาติโยมได้โทรมาว่าฟังแล้วเป๋นจาใดพ่อง เถิงแม้บ่ได้แสดงความคิดความหันก็ขอหื้อโทรมาแจ้งผลก๋านฮับฟัง ผู้อำนวยก๋านสถานี ผู้จัดก๋าน ดีเจ เจ้าหน้าตี้ เจ้าของสถานีเปิ้นฟังอยู่ เปิ้นจะได้ฮู้ว่า โอ้ อันนี้คนฟัง ฟังจากสถานีนี้ลู่ ฟังจากคลื่นนี้ลู่อะ เปิ้นก็จะได้ฮู้ แล้วเปิ้นก็จะมีก๋ำลังใจ๋ในก๋านฮับสัญญาณธรรมะออกไป ถ้าวางสายดักปิ้ง โอ้ บ่มีใผโทรสถานีตี้เฮาฮับไปเนี่ย เปิ้นบ่ฟังกั๋นเนี่ยก้า มันก็ โอ้ ใจ๋อ่อนนะ ญาติโยม นะ กำเดียวจะหื้อโควต้า ถ้ายังบ่ได้ก็สถานีละคน แล้วก็มีข้อตกลงกั๋นเหียหน้อยว่า ถ้าเฮาได้ยินคนอื่นเปิ้นโทรแล้ว สมมุติว่าโยมคนนี้ฟังจากคลื่นห้วยตองสัก อี้นะ มีคนโทรแล้วคน แล้วคนอื่นโทรละ เฮาก็หื้อสถานีอื่นโทรมาเหีย อันนี้ฟังจากเมืองลี้เน่อ เนี่ย อันนี้ฟังจากเมืองลี้ ฟังคลื่นหยัง ฟังคลื่นตี้พระธาตุห้าดวง เอี้ย ขอยังบ่ได้ก็สถานีละคนสองคนเองเนาะ อันนี้ฟังจากแม่แจ่มเน่อ อี้นะ เฮาก็โทรมาอย่างอี้ ถ้าเฮาคนใดหม้อ คนนั้นโทร จ๋ำเบอร์ได้ คนนั้นโทร เฮาหม้อ เฮาก็ไล่หาคนตี้เปิ้นโทรใหม่ อี้เนาะ อ้าว ญาติโยมต้านสาธุชน ต่อไปนี้ก็อนุโมทนากับญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กเหียสักเล็กน้อยนะ รายใหม่ก็มี เอาขึ้นหน้าจอก่อน สมควรกาแฟ ตึกโยมเฉลียวตะกี้ เฉลียวศรีบุญปั๋น มีชุติการลังกาคำ นี่ อนุโมทนา เสียดายอย่างเดียวนะ บ่ได้พิมพ์ว่าอยู่ตี้ไหน ฟังจากคลื่นใดอะ พิมพ์มาหื้อกำกะเนาะ ถ้าเข้ามาตางเฟซบุ๊กนะ วงเดือนจันจินา เออ แล้วก็มีจันหอมตาใจ อยู่แม่วินแม่วาง ฟังจากแดนดินถิ่นล้านนา อ้อ แดนดินถิ่นล้านนานี่ต้องเป๋นเมื่อเจ๊าเน่อ ต้องเป๋นเมื่อเจ๊านะ ต๋อนนี้ยังบ่เปิดหื้อโทรเตื้อนะ อาตมาก่ำลังตั๊กตางเฟซบุ๊ก ยังไม่ต้องโทรนะ ถ้าว่าอัน บอกเบอร์โทรก้อยโทร อันนี้แสดงว่าโยมตี้กดมานี่ นี่เปิ้นจ๋ำเบอร์โทรได้ เปิ้นเถิงกดมา ยังบ่บอกหื้อโทรเตื้อกะ ฟังเตื้อนะ อันนี้อยู่พรสิริ กันทวงศ์ สมร ยวนตา อนุโมทนา สุสิตา อินทชัย อันนี้อยู่ดอนใจ ดอยหล่อ จ๋ำได้อยู่ อำไพ วิญญา แม่กันตี ตามา สันป่าตองเนาะ อันนี้ใจ๊จื้อว่าชนชน นี่นะ อนุโมทนา แม่ชีวิไล ฟังตี้สำนักแม่ชีรัชดา นครเจดีย์ป่าซาง อนุโมทนา แล้วก็อำภาพันธ์ ชัยเมืองยอง กราบไหว้สา แต่ว่าบ่ได้พิมพ์แหมเมาะ ว่าฟังจากตี้ไหนจุดใด เกษณี ติ๊บธง อนง ปวงขันคำ นี่อยู่ป่าจั่น ถ้าจะฟังคลื่นนั้น คุณดารุณีเนาะ ศรีจันทร์ ใจเสมอ ดวงใจ ทาแสง ดุสิต กิ่งเนตร อ่ะ โป่งเทวี อนุโมทนา จันทา พื้นผา อนุโมทนา แม่จิรพันธ์ โมป้อ อันนี้อยู่เวียงป่าเป้า ดาราพร พรหมปัญญา บ้านเป๊ะ จอมตอง แล้วก็อนุโมทนา โรงเจศรีพลอย แล้วก็สมบูรณ์นะ สมบูรณ์ อนุโมทนา ปี้หนาน อินสม ตวย อยู่ตางเวียงเจียงใหม่ ฟังคลื่น 104 กะเนาะ แล้วก็ครูบอย เทพประสิทธิ์ สลีต้นเฮือด ครูบอย สายสมร แก้ววรรณา อรพิน โปร่งใจ กองคำ ทิศบง อนุโมทนา แม่ครูเพลินพิศ ทิพย์พฤกษ์ แม่ครูเพลินพิศ ทิพย์พฤกษ์ อันนี้ฟัง 99.50 นะ อนุโมทนาตวย นงเพียรศิลป์ สายทอง สอนบาลี อนุโมทนาเนอะ สาธุ สาธุ จันจรัส ฟังตางเวียงเจียงใหม่ พัทรา ดอกจันทรา อนุโมทนาตวย ฟังสาระธรรมะ สุยหลิน นุชสุภารินทร์ อนุโมทนา ปทุมกาสุยะ สวนมะลิ สวนมะลิทรัพย์ บ้านโป่ง เอื้องดินถิ่นล้านนา อนุโมทนา เกษณี ชัยเทพ ฟังฝายหิน 104.50 แม่จงดี 100.25 ชัดเจนดี สายฝน กันทยวง นะ เอาเต้าอี้ก่อนเนาะ ญาติโยมเนาะ เออ เอาเต้าอี้ก่อน ตั๊กตางเฟซบุ๊ก ก็เดี๋ยวจะละตางวิทยุหามะ อี้นะ ชั่วโมงตี้สองนี้จะเป๋นนิทานธรรมเน่อ ฟังแลหนีไปไหนเตื้อ นิทานธรรมม่วนเน่อ ช่วงตี้สองนี้ ให้สิ่งตี้น่าชอบใจ ได้สิ่งตี้น่าพอใจ นั่น อุคคหบดี อุคคหบดี นะ เรื่องราวเป๋นอย่างใด ผู้ตี้ถือคติว่า หื้อสิ่งตี้ชอบใจ๋ ก็จะได้สิ่งตี้ปอใจ๋ เป๋นช่วงตี้สอง อ้าว ต่อไปก็วางสายอะ เอาละเน่อ โทรมาก็จะบริหารเวลาประมาณสัก 15 นาทีนะ หื้อโยมเปิ้นโทร 15 นาที แล้วก็ช่วงตี้สองนี่ก็ว่าธรรมะยาวไปเลย 099 8366 322 วันนี้มาแตนเณรลักษณ์ มาแตนเณรลักษณ์ สามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง 0998366322 มีก็เข้ามา โทรเข้ามาอู้จ๋าสนทนากั๋นได้นะ ก็มีอะหยังก็ว่ามาเนาะ อยู่ตี้ไหนตังใดกา เจริญพร กราบไหว้สาเจ้า ท่านพระครู ฟังจาก 11 ฟังจากผู้ส่งต่อชัดเจนดีเจ้า จอมตองเนาะ เจ้า บ้านหยังแม่ เจ้า บ้านข่วงเปา หมู่ 11 อ๋อ บ้านข่วงเปา โมทนาเน่อ ข่วงเปา เจ้า เจ้า สาธุ ปี้น้องขวางเปา จอมตอง 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู อันนี้แม่ปานี มม. เน่อ มม. มม. ฟังจากวัดพระบาทอุดม แม่เมา สาธุ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร ไหว้สาท่านพระครูเจ้า แม่สลัดแจ้ซ้อน อำเภอแม่ฟ้าหลวง จังหวัดลำปางเจ้า โอ้ เจริญปอน แจ้ซ้อน แจ้ซ้อนเรดิโอเนาะ เจ้า ฟังของคุณดารุณีกา เจ้า ขึ้น 106 ของแจ้ซ้อนนะเจ้า 106.0 นะเจ้า ชัดเจนก่อตังปุ้น ชัดเจนดีนะเจ้า โมทนา เจ้า เจริญพร ครับ ไหว้สาท่านพระครู โอ้ โทรจากตังใด เจดีย์สามยอดท่าน อ๋อ ถามไปอั้นน่ะ จ๋ำได้อยู่ จ๋ำได้ วันนี้แตนเด้อท่านเด้อ วันนี้แตนเปิ้น วันพูก วันพูกมาแต๊ พูกเวลาตั๋วเก่า พูกเวลา โอ้ ท่านออกเลย เมื่อคืนนี่มันล่ำออกอะ ครับ เมื่อคืนมันล่ำได้จัด ครับ กราบไหว้สาท่านเด้อ เดือนไหนมาครั้ง เตื้อก็ติดงานขาวดำเหีย เอี้ย 0998366322 เจริญพร ไหว้สาเจ้า อยู่ตี้ไหน อันนี้ละอ่อนอยู่ก้าลูก เยาวชนอยู่ก้า เจ้า น้องแก้มบุ๋ม อ๋อ เจ้า น้องแก้มบุ๋ม น้ำตกแม่ก๋างก้า เจ้า วันนี้มาฟังตุ๊ลุงได้ลู่วันนี้แต๊ เจ้า เดี๋ยวตุ๊ลุงจะเล่านิทาน ถ้าง่วงนอนก็นอน ฟังก็หลับเน่อ หลับได้เน่อ เจ้า อ้าว อยู่ดีมีสุขเน่อลูกเน่อ ลูกหลาน เจ้า ไหว้สาเจ้า สาธุ น้องแก้มบุ๋ม น้องอ่อนก็ฟังนี่ 0998366322 เจริญพร ติดแล้วเน่อ เจ้า โทรจากตี้ไหน มาจากไอ้อำเภอลี้ หรี่วิทยุลงหน้อยนึ่ง เจ้า อำเภอลี้ มาจากอำเภอลี้ อยู่บ้านหยัง อยู่อันครัว ร้านอาหารครัวบ้านป่าป๊าวเจ้า อ๋อ ทำกับข้าวตวย ฟังวิทยุตวยเนาะ เจ้า คนฟังเมื่อคืน อ๋อ 2 ชั่วโมง โอ้ เมื่อเจ๊า 2 ชั่วโมง กว่า เมื่อเจ๊าก็ตี 5 เนาะ เจ้า ดีละ สี่ทุ่มก็ตื่นแล้ว นั่งสมาธิแล้ว ดี ดี นั่งสมาธิแล้วก็พอถึงตี 5 ก็มันวิทยุ เปิดออกวิทยุพอดี ฟัง โอ้ ดี แล้วเดี๋ยวนอนฟัง นั่งห้องนอนฟังนี่แหละ โจคดีเน่อ โจคดี อยู่ดีมีสุข ท่านพระครูมาเมิน เมินนักแกกะ เป๋น 10 ปี๋แล้วกะเนาะ โอ้ เมินกะ ตั้งแต่คนเฒ่าตั๋วป้อจายมีแล้ว โอ้ คนเดียว อยู่กับลูกกับหลาน โจคดีเน่อ ถ้าท่านพระครูมาตางนี้ก็เชิญมาฉันอาหาร ถ้าไปอย่าเอิ้นไป ไปก็ไปอยู่สถานี ไปตี้ป้อครูเสน่ห์ฮะกะ เนาะ เจ้า เจ้า ดีเจบัวเขาอะเนาะ เจ้า ครัวร้านอาหารครัวบ้านป่าป๊าว อยู่ดีมีสุข มาฉันเพล นิมนต์ฉันเพล เจริญ เจริญเน่อ เจ้า กราบไหว้สานะเจ้า สาธุ ชื่อรัตดา อัศเรือนนะเจ้า โมทนา เปิ้นอยู่เมืองลี้ จิบน้ำได้เนี่ย เมืองลี้โทรมาเนี่ย เจ้า เจริญพร ได้ยินชัดเจนค่ะ โทรจากตี้ไหน จากสันกูเจ้า ฮะ จากวังสันกู่เจ้า สันกู่ตี้ไหน อำเภอ จังหวัดตวย สันกู่ บ้านสันกู่ อำเภอเวียงเต้าเจ้า อ๋อ สันกู่ทองอะ เจ้า อ๋อ อั้นก่ะ สันกู่ทอง นี่ เจ้า ฟังสถานี มาอยู่ใหม่ สถานีหยัง มาใหม่ มาใหม่ก่ะ อยู่ตำบลเทพนิเวศ แล้วก็ก่ำลังมาอยู่นี่ได้สักเดือนนะเจ้า อ๋อ ได้อยู่ดอยสะเก็ด แต่ก่ำลังมาอยู่นี่เนาะ เจ้า ฟังสถานีไหน แม่ขจารย์ก็ว่าอันปุ้น ดอยหมอก แม่ขจารย์เจ้า อ๋อ แม่ขจารย์ เจ้า ของอันป้อน้อยสุวรรณ เจ้า ก็ได้ยินก็เลยโทรมาหาท่านพระครู เออ เจ้า ดีแล้ว วันพูกก็มา เจ้า ปะกั๋นแถม วันพูกตี 5 เจ้า เจ้า อยู่ดีมีสุข นมัสการเจ้า อันนี้เปิ้นเป๋นคนฟังรายใหม่นี่นะ บ้านอยู่ดอยสะเก็ด แต่ว่ามาอยู่สันกู่ทอง สันกู่ทอง เวียงป่าเป้า เจริญพร เจริญพร ไหว้สาท่านพระครู อยู่ตี้ไหน อยู่ตำแพล หมู่ 11 อำเภอเมือง จังหวัดพะเยา โอ้ เมืองพะเยาปู๊นลูก เชียงแก้ว โอ้โธ่ โธ่ เมินลำได้ยินนะ ปี้น้องตางพะเยาอะ โอ้ ผมโทรทุกวัน ทุกวัน ทุกอาทิตย์อะ มัน ฟังกู้ต๋น ฟังกู้ต๋นเนาะ ครับ นอนฟังทุกวันน่ะ ดีแล้วก่า อนุโมทนาบุญเน่อ โมทนาบุญเน่อ ครับ สาธุ ครับ ไหว้สาครับ สาธุ อ้าว 0998366322 เจริญพร กราบไหว้สาท่านพระครูเจ้า อยู่ตี้ไหน แม่ศรีกุล จันทุราช บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า เมืองลำปาง ฟังสถานีจารุณีเจ้า แม่ศรีกุลเนาะ เจ้า จันทุราช ชัดเจนเจ้า โมทนา เจริญพร ครับ นมัสการครับ เอ้า ปี้อ้ายกา ครับผม ปี้คนตะกี้เนี่ยอยากฟังดอยหมอกอะครับ เพราะว่าสันกู่ บ้านนั้น ไปคัดจานี่ ครูบาศรีหมื่นออกครับผม อ๋อ เปิ้นฟังดอยหมอก คงจะฟังดอยหมอกครับ ปี้คนตะกี้ครับ ดี ดี ยินดีเน่อ ตี้บอกคือนะ ครับ กราบนมัสการครับ ขอบคุณมาก ดีกั๋นเนาะ มีคนบอกหื้อตวย ค้างแหม 2 นาที เจริญพร โทรจากตี้ไหน จากบ้านวังเป้า อำเภอเกาะคา จังหวัดลำปางเจ้า แม่ลำไยเจ้า โอ้ เกาะคา เจ้า แม่ลำไย แม่ลำไย วันนั้นไปก่อ ไปตี้อัน มจร ก่อ บ่ได้ไปสัก อ๋อ โอกาสหน้าเนาะ เอา มีงานเนาะ โอกาสหน้า โอกาสหน้า โอกาสหน้านะ เออ เจ้า ม่วนโลด ตู้ คนจัดหลายอะ โธ่ คนจัดหลาย เจ้า จัดม่วนเนาะ แต่ว่ามันงานมันตรงกั๋นนักแต๊ เจ้า เอาไว้วันหน้าเนาะ เจ้า วันหน้า วันหน้า ตึงได้ปะกั๋นอยู่ เจ้า ปะกั๋นอยู่เจ้าเนาะ โมทนา สาธุ เจริญพร ครับ ไหว้สาเจ้า พระอาจารย์ มาฟังอยู่เด้อ อ๋อ แม่ตุ๊อยู่ฟังตี้ไหน อันบ่าเดี่ยวนี้ฟังตี้วิทยุเฮ้ย มันเปิดจั๊บอะ อ๋อ ปานนั้นตึงบอกว่าไหลจั๊บๆ นะ ไหลจั๊บอะ ได้ยินแต่เสียงกำนี้ โต้ กำนี้หมายไว้ หมายไว้ เจ้า เจ้า ฮู้ละ ฮู้ละ อันนี้มาก่าเมื่อคืนนะ เออ แม่เจ้ามีก่าเมื่อคืน เจ้า เจ้า ได้ยินละกำนี้ จัด ปอยจัดดี วันนั้นน่ะก้า เจ้า เจ้า หื้อกำลังใจ๋เน่อ แม่ตุ๊ ถ้าอยากฟังบ้านแป้นเรดิโอนี่ เจริญพร ไหว้สาเจ้า ท่านพระครู จากลำปางเน่อ วัดไร่นาน้อย แม่น้อยเจ้า ไร่นาน้อย แม่น้อย แม่น้อย ลำปาง อุตุดีเจ้า แม่น้อยอุตุดี อำเภอหยังแม่ อำเภอเมืองเจ้า อ๋อ จังหวัดลำปางเจ้า อำเภอเมือง วันนั้นไปปะกั๋นก่อ วันนั้นบ่ได้ไป บ่มีหมู่ ท่านพระครูเจ้า ก้อยจวนกั๋น ก้อยรวมตั๋วกั๋นเน่อ โอ้ หมู่ตึงมีก็แล้ว ฟังแต่เนื้อตั๋วต๋นตั๋วองค์ เป๋นหยัง เศร้าๆ แต่ ก่ำลังเข้ากั๋นใหม่ แต่เปิ้นบ่ไป กั๋นเจ้า ก่ำลังเข้ากั๋นใหม่ดูเนาะ เจ้า โมทนา เจ้า เปิ้นก่ำลังเข้าฟังกั๋นใหม่อยู่ ใจ๋เย็นๆ เจริญพร สายตี้ 14 ครับผม ท่านพระครูฟังอยู่เจ้า อันนี้อันห้วยยาไซเนาะ ครับผม โอ้ วันนี้มาเมื่อคืนลู่แหละ นอนๆ พูดเปื้อมาเมื่อเจ๊า หื้อก๋ำลังใจ๋เน่อ หื้อก๋ำลังใจ๋ ครับผม เจริญพร สายสุดท้าย เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน สายสุดท้าย แม่เฉลียว ฮ่องนอดเจ้า อ๋อ ฮ่องนอดเวียงป่าเป้าป่ะ เจ้า เจ้า ฮ่องนอดเวียงป่าเป้า ชัดเจนจะดีนะเจ้า ฟังจากสถานีดารุณีเจ้า ดอยหมอก ดอยหมอกเนาะ เจ้า เจ้า สาธุ สาธุ เอาละ ขอบคุณเน่อ เจ้า ขอบคุณ เจ้า ขอบคุณ เอาตะอี้ก่อน ต๋ามสัญญา ผ่านไป 15 นาที เอาตะอี้ก่อน ญาติโยมเน่อ อ้าว ลวดจิบน้ำไปในตั๋ว ต๋อนตี้ญาติโยมโทรมานี่นะ อาตมาก็จิบน้ำไปตวยพ่อง 15 นาทีก็ 15 สายปอดี นึ่ง จอมตองเนาะ ข่วงเปา สายตี้สอง มม. ฝางแม่มาว สายตี้สาม แจ้ซ้อน เมืองปาน สายตี้สี่ สามยอด บ้านเรือน สายตี้ห้า น้องแก้มบุ๋ม น้ำตกแม่ก๋าง สายตี้หก อำเภอลี้ อันนี้อยู่ร้านขายกับข้าว อยู่อำเภอลี้ปู้น ก็อนุโมทนา ฟังวิทยุ ฟังธรรมะ เจ๊ามาก็ฟัง ค่ำมาก็ฟัง ก็ดีแล้วเน่อ สายตี้เจ็ด อันนี้อยู่สันกู่ทอง เวียงป่าเป้า สายตี้แปด พะเยา สายตี้เก้า เมืองปาน แม่ศรีกุล สายตี้ 10 ป่าจั่น ปี้อ้าย 11 เกาะคา จื้อแม่ลำไย แม่ลำไย สายตี้ 12 แม่ตุ๊ แม่ตุ๊อยู่ปู้น บ่าเขือแจ้ ละปูน ฟังรายก๋าน 13 บ้านไร่นาน้อย อำเภอเมืองลำปาง สายตี้ 14 ห้วยยาไซลี้ สายตี้ 15 สุดท้ายก็ฮ่องนอด ฮ่องนอดเวียงป่าเป้านะ ญาติโยม เอ้า ท่านผู้ฟังญาติโยมตังหลาย มาฟังธรรมะ มาฟังธรรมะ ก่อนตี้จะเล่านิทานธรรมนี่นะ ก็มาหื้อหัวข้อธรรมเหียน้อย หัวข้อธรรมช่วงนึ่ง ช่วงนึ่งของก๋านหื้อธรรมะ หลังจากตี้ฮับสายนี่ หื้อหัวข้อว่า แป๋งใจ๋หื้อใหญ่ แป๋งใจ๋หื้อใหญ่ แป๋งอย่างใดต้าน ใจ๋ใหญ่นี่ แป๋งมันใหญ่ใด ตะกี้ก็ว่า ผ่อหื้อไก๋ ใจ๋หื้อกว้าง เนาะ วางหื้อเป๋น แล้วก็ขยายใจ๋ แป๋งใจ๋ของเฮาหื้อใหญ่ขึ้น เอา มีตั๋วอย่างเล่าหื้อฟัง มีพระหนุ่มรูปนึ่ง พระรูปนี้ก็อารมณ์บ่ใค่ดี อารมณ์บูด บ่ใค่เบิกบานเต้าใด แต่ละวันก็มีก้าเรื่องตุ๊กอกตุ๊กใจ๋เนาะ เนี่ย มีเรื่องทำหื้อบ่สบายใจ๋ มีเรื่องทำหื้อบ่ปอใจ๋อยู่เสมอ เวลานั่งสมาธินะ ถ้าได้ยินเสียงคนอู้กั๋นจุกจิกจุกจิกหน้อยก็บ่ใค่ปอใจ๋ บางครั้งบางทีพระหนุ่มนี่ก็ตะบะแตกไปว่าหื้อคน ไปอู้กั๋นอย่างล้ำเหลือ เปิ้นจะทำสมาธิอี้นะ เวลากวาดใบไม้ไป กวาดใบไม้ไป กับเวลาใบไม้หล่น กวาดไป ใบบ่าม่วง ใบไม้สะหลี หล่นไปตวยก็จ่มไปตวย มันหล่นมาอย่างล้ำเหลือ นี่ ตัดเหียดีก้า ต้นนี่ เนี่ย เถิงเวลาหน้าฮ้อนมา เนี่ย โอ้ นี่ป้อมมีฮ่มได้อยู่ เนี่ย ญาติโยมตังหลาย กวาดไปตวยก็หงุดหงิดไปตวย เวลาทำงานก็ฮู้สึกว่าถูกเปื้อนภิกษุตวยกั๋นนี่กิ๋นแฮง บางทีก็เขียนหนังสือแล้วปากก๋ามันลุกลื่นเนาะ ปากก๋ามันฝืด เขียนแล้วบ่ติดก็โมโห ก๋ำขว้างติดฝา นี่ ก๋ำปากก๋าขว้าง ตึงหมดนี่ก็พฤติกรรมของพระหนุ่ม ก็อยู่ในสายต๋าของหลวงพ่อเจ้าอาวาสมาตลอด วันนึ่งหลวงพ่อเจ้าอาวาสก็บอกหื้อพระรูปนี้ไปเอาเกือมาจากโฮงครัว เอาเกือมาห่อ แล้วก็เอาน้ำมาหนึ่งแก้ว แล้วก็หื้อถอก หื้อเทเกือเกิ่งนึ่งลงไปในแก้ว จากนั้นก็หื้อพระหนุ่มเนี่ยจิมน้ำผ่อ แล้วก็ถามว่า เป๋นจาใดพ่องต้าน ฮะ เป๋นใดพ่อง พระหนุ่มก็ตอบว่า โอ้ เก็มครับหลวงพ่อ เก็มครับ ทีนี้หลวงพ่อก็ปาพระหนุ่มนี่ไปตี้ลำธาร ไปตี้แม่น้ำ ก็เอาเกือตี้เหลืออยู่เกิ่งหั้นน่ะ โจ่งลงในน้ำลำธาร แล้วก็หื้อพระหนุ่มนี่วักน้ำ วักน้ำนั้นมาจิม หลวงพ่อก็ถามว่า เป๋นจาใดพ่องต้าน พระหนุ่มก็ตอบว่า บ่ได้รสหยังครับ มันจืด บ่เก็มครับ เนี่ย นะ ตอบหลวงพ่ออย่างอี้ ในใจ๋ของพระหนุ่มนี่ก็นึกสงสัยว่า เอ๊ะ หลวงพ่อถ้าจะสอนอะหยังเฮาก้านี่ นะ หลวงพ่อก็หื้อพระหนุ่มนี่กึ๊ดสักกำ พระหนุ่มนี่ก็กึ๊ดบ่ออก นะ หลวงพ่อก็เลยบอกหื้อพระนี่ว่า เออ ความตุ๊กข์นี่มันก็เหมือนกับเกือเน่อต้านเน่อ นะ มันจะเก็มก้าบ่เก็มก้า มันก็อยู่ตี้ใจ๋เนี่ย นะ ว่าเป๋นน้ำแก้วนี้ก้า ก้าว่าจะเป๋นน้ำในคลอง ในลำธาร เนี่ย ความตุ๊กข์ตี้ผ่านเข้ามาในชีวิตของเฮาก็เป๋นอย่างนั้น มันจะหนักก้าว่ามันจะเบา ก็ขึ้นอยู่กับใจ๋ของเฮา ว่าใจ๋ของเฮานี่จะเป๋นน้ำแก้วนี้ ก้าว่าเป๋นน้ำตี้เป๋นน้ำลำธารอันกว้างใหญ่ เวลาเฮาปะอะหยังตี้เฮาบ่ปอใจ๋ เนาะ ถ้าหากว่าเฮามีความขุ่นเคืองขัดข้อง มีความตุ๊กข์นัก แสดงว่าใจ๋ของเฮาน่ะมันน้อย ใจ๋ของเฮามันแคบเหมือนแก้วเนี่ย แคบเหมือนแก้ว เอาเกือเข้าใส่มันก็เลยเก็ม สิ่งตี้มากระทบเฮา สิ่งตี้เกิดขึ้นกับเฮา จะทำหื้อเฮาเจ็บปวด ทำหื้อเฮาขุ่นเคืองเนี่ย มันก็อยู่ตี้ใจ๋เฮา นะ ถึงแม้ว่าใบไม้มันจะนัก นะ เปื้อนฮ่วมงานเฮาจะน่ารังเกียจ ดินฟ้าอากาศมันจะบ่เป๋นใจ๋ วันนี้เฮาจะตากผ้า เออ ซ้ำมาบดเหีย เนี่ย วันนี้เฮาเยียะก๋านอยู่ก๋างโต้ง มันซ้ำมาแดดจัด แดดจ้า อะหยังมันก็อาจจะบ่ได้ดังใจ๋ มันทำหื้อเฮาตุ๊กข์เนาะ ญาติโยม แต่ถ้าเฮาทำใจ๋ได้ เฮาก็บ่ตุ๊กข์ ถ้าใจ๋ของเฮานั้นใหญ่ ใจ๋ของเฮากว้างเหมือนแม่น้ำ จะสุขหรือว่าตุ๊กข์ มันก็ขึ้นอยู่กับคุณภาพจิตของเฮาเนาะ คนตี้ใจ๋แคบใจ๋น้อย กึ๊ดก้าตั๋วเก่าหันแก่ตั๋ว ปะอะหยังก็ตุ๊กข์ก็โขด นะ บ่ปอใจ๋ไปหาหมด คนตี้ใจ๋กว้างใจ๋ใหญ่ แม้จะมีเรื่องใหญ่ๆ หยังเกิดขึ้น เขาก็สามารถฮักษาใจ๋ของเขาหื้อเป๋นปกติได้ มีโยมแม่ญิงคนนึ่ง บ้านอยู่ในซอย โยมแม่ญิงคนนี้เล่าว่า แม่ตอนวันนึ่งเนี่ย หันรถแท็กซี่มาจอดตี้หน้าบ้านของเธอ นะ เพราะว่าในซอยนี่มันแคบ นะ เฮาจั้งหัน จั้งได้ยินข่าวเนาะ เวลาจอดรถหน้าบ้าน ไปจอดขวางกั๋นเนี่ย ผิดหัวกั๋น บางทีก็รายนั้นก็ไปล้างรถ น้ำตี้ล้างรถไหลไปบ้านแหมคนเนี่ย โยมนี่ก็เหมือนเดียวกั๋นเนี่ย รถแท็กซี่มาจอดหน้าบ้าน เธอก็ฮู้สึกบ่ปอใจ๋ เพราะว่าหยัง เพราะว่ารถเนี่ยจอดขวางตาง ตางเข้าออกหรอ ก็เขียนตี้นี่แล้วว่า รถเข้าออกตลอดเวลา กรุณาอย่าจอดขวางทางเข้าออก เนี่ย มีเหมือนกั๋นเหรอ ญาติโยมตังหลาย โอ้ รถแท็กซี่มาจอดขวาง เนี่ย ถ้าเข้าออกนี่ก็ลำบาก เนี่ย แล้วอันนั้นก็เป๋นต้นไม้ตี้ป้อปลูกไว้หื้อฮ่มหื้อเงาบ้านตวย บ่ใจ้หื้อใผมาจอดรถ ปลูกต้นไม้ก็เปื้อหื้อฮ่มหื้อเงา บ่ใจ้ปลูกหื้อมาจอดรถ สักกำเธอก็ได้สติ พิจารณาได้สติ แถมมุมนึ่งว่า เออ ตี้เขามาจอดรถตะนี้ก็เพราะมันฮ่มนะกะ ใผก็คงเอารถไปตากแดด เพราะมันฮ่มนะ เปิ้นเลยเอามาจอด เนี่ย มันเป๋นฮ่มเงา เนี่ย แล้วก็หน้าบ้านนี่ก็บ่ใจ้หื้อใผมาจอดรถสักหน้อย อี้เนี่ย กึ๊ดจะอี้เนาะ ทีนี้พิจารณาไปแถม อ๋อ ปื๊นเก๊าไม้นี่มันเย็น จอดฮ่มมันน่าพักผ่อนนะ ต๋อนนี้อากาศมันฮ้อนนะ เขาได้อาศัยฮ่มเงาหน้าบ้านของเฮา ดับฮ้อนก็ดีแล้ว แถมอย่างนึ่งก็ ถนนตางนี่มันก็เป๋นถนนสาธารณะเนาะ กว้างปอ เนี่ย ต๋อนนี้เฮายังมีธุระอะหยังออกบ้านเตื้อลู เนี่ย ถ้าเฮาจะออกบ้าน เฮาก็ก้อยไปบอกหื้อเปิ้นขยับอี้กะ เมื่อกึ๊ดอย่างอี้ก็หายขุ่นเคือง สักบึดเธอก็หันคนขับรถนะ คนขับรถแท็กซี่นั่นนะ เอาข้าวมากิ๋นนะ ก็ฮู้สึกดีใจ๋ ตี้ต้นไม้ตี้ป้อปลูก หื้อฮ่มหื้อเงา หื้อคนมาจอดรถ หื้อคนได้พักกิ๋นข้าว เนี่ย หื้อคนได้พักผ่อน โอ้ คนขับแท็กซี่นี่คงจะเหน็ดเหนื่อย อันนี้เอารถมาจอดตี้นี่คงจะมาพักร้อน อาจจะบ่ได้กิ๋นข้าวตั้งแต่เจ๊า โอ้ ได้มาอาศัยฮ่มเงาต้นไม้นี้ก็ดีใจ๋ ญาติโยม ความฮู้สึกของเธอก็เปลี่ยน เปิ้นฮ้องว่าเปลี่ยนมุมมอง ทีแรกฮู้สึกบ่ปอใจ๋นะ จอดหน้าบ้านของฉันนะ หน้าบ้านของฉันเนี่ย ตี้จริงเนี่ย ญาติโยม ถนนหน้าบ้านมันบ่ใจ้ของเธอ เป๋นถนนสาธารณะ แต่บ่กองไปนึกเถิงพื้นตี้ว่าเป๋นพื้นตี้ของฉัน เป๋นถนนหน้าบ้านของฉัน ก็บ่ปอใจ๋คนขับแท็กซี่ขึ้นมาทันที แล้วยิ่งบ่ปอใจ๋เมื่อหันเขาอาศัยฮ่มต้นไม้ตี้ป้อเธอปลูก แต่บ่กองกึ๊ดแถมมุมนึ่งอะ นึกเถิงความฮู้สึกของคนขับรถ ถ้าจะฮ้อน ถ้าจะเหนื่อย ความฮู้สึกเกลียด ความฮู้สึกบ่ปอใจ๋ก็หายไป บ่มีละ ก๋ายเป๋นความหันใจ๋ ก๋ายเป๋นก๋านมีน้ำใจ๋ ก๋ายเป๋นความเมตต๋าเกิดขึ้นมา สิ่งตี้ตวยมานั้นคือทำหื้อตั๋วเธอมีความสุข ดีใจ๋ตี้เป๋นส่วนนึ่งทำหื้อคนอื่นดับตุ๊กข์ คืออาศัยฮ่มเงาไม้หน้าบ้าน เป๋นตี้พักผ่อน คนบางคนเมื่อปะเหตุก๋ารณ์อย่างอี้ก็บางทีก็เกิดความโมโหบ่ปอใจ๋ แต่บางคนก็เกิดความฮู้สึกดี ตี้แตกต่างกั๋นอย่างอี้เพราะหยังญาติโยม เพราะว่าคุณภาพจิต ก๋านมุมมอง คนเฮาจะตุ๊กข์หรือว่าสุข มันก็ขึ้นอยู่กับก๋านมองอะ มุมมองตี้มันนักมันน้อย นะ มุมมองตี้มีส่วนทำหื้อเฮาใจ๋แคบ ทำหื้อเฮาใจ๋น้อย ก็ว่ามุมมองจิตใจ๋ตี้ทำหื้อเฮาใจ๋กว้างใจ๋ใหญ่ ถ้าเฮาเป๋นคนกึ๊ดเถิงอย่างอี้นะ ถ้าเฮากึ๊ดเถิงก้าตั๋วเก่า เฮาก็จะก๋ายเป๋นคนตี้คับแคบ เป๋นคนใจ๋แคบ กึ๊ดเถิงก้าบ้านตั๋วเก่า ถนนตั๋วเก่า บ้านของฉัน ถนนของฉัน ต้นไม้ของป้อฉัน แต่ถ้ากึ๊ดเถิงคนอื่น ใจ๋เฮาก็กว้างขึ้น ลองพิจารณา เพราะว่าเวลาตุ๊กข์นะ เมื่อมีเหตุก๋ารณ์ใดเหตุก๋ารณ์นึ่งเกิดขึ้นน่ะ นั่นเป๋นเพราะว่าเฮากึ๊ดเถิงตั๋วเองกา ก็ว่าเฮากึ๊ดเถิงคนอื่น คนตี้มีความยึดมั่นถือมั่น ถือตั๋วกูของกูนักเกินไปจะเป๋นคนตุ๊กข์นัก แล้วก็ตุ๊กข์ง่าย ถ้าว่าเฮามีความเป๋นตั๋วกูของกู เปิ้นฮ้องว่าอีโก้สูงอะ มีอัตต๋าตั๋วต๋น เวลาใผไปบอกอะหยัง ไปแนะนำอะหยังก็เกิดความบ่ปอใจ๋ บางทีก็บ่นขึ้นมา มาแนะนำเนี่ยหยัง ข้ามน้ำมาก่อน อาบน้ำฮ้อนมาก่อน ความฮู้นักเหลือ รวยกว่า สวยกว่า เนี่ย บางทีก็ไปลงคำตอบตี้ว่า เฮาทำดีแล้ว อี้ก็มี ญาติโยมตังหลายนะ สำหรับคนตี้เปิ้นฮู้ตัน ฮู้ตันความเป๋นตั๋วกูของกู คนตี้ฮู้ตันอัตตาเนี่ย เปิ้นจะขอบคุณกำแนะนำตี้คนอื่นหื้อ ขอบคุณกำทักท้วง แล้วก็ยินดีตี้ชี้ช่องบอกทาง แล้วก็เอามาปรับปรุง เขาจะบ่กึ๊ดเกียด บ่กึ๊ดโขดว่า เออ คนนี้ทำหื้อเฮาเสียหน้า แต่เฮาจะผ่อตี้ว่า อู้มามันถูกก่อ มันจริงก่อ พิจารณาว่ามันเป๋นประโยชน์ก่อ ก๋านผ่อแบบนี้ทำหื้อใจ๋บ่ตุ๊กข์ แล้วก็ได้ประโยชน์ตวย ก๋านผ่อแบบนี้ตางพุทธศาสนาเปิ้นถือว่าอันนี้เป๋นกุศลนะ ญาติโยม เมื่อเฮาผ่อจากมุมมองอย่างอี้เนี่ย ญาติโยมเฮาก็จะมีความสุข เฮาก็เป๋นคนยิ้มง่ายนะ ญาติโยม เฮาจะเป๋นคนตี้มีโจ้คอะ เฮ้อ ญาติโยม อันนี้ก็ฝากไว้เนาะ ท่านผู้ฟัง สาธุชนทุกคนทุกท่าน 3 ทุ่มกับ 30 นาที เอามาฟังเลยเรื่องนิทาน ถ้าบ่จบนะ ถ้าบ่จบก็ต้องจบกะ มันผ่อเวลาเนาะ เอาเวลาเป๋นตั๋วกำหนดนะ ญาติโยม อ้าว นอนเลย 30 นาที นับจากนี้ นอนฟัง จะหลับก็หลับได้นะ นอนฟังไปหลับไป ท่านคฤหบดีคนนี้เนี่ย เปิ้นเป๋นลูกของเศรษฐี จาวเมืองหัตถิคาม อยู่ไก๋จากกรุงเวสาลี บ่ปอนักเต้าใด เนี่ย เมืองเวสาลีเป๋นเมืองหลวงของแคว้นวัชชี นะ บางสูตรเปิ้นก็ว่า ตั๋วเขานี่เป๋นจาวเมืองเวสาลี เมื่อป้อล่วงลับไปแล้ว เขาก็ได้ต๋ำแหน่งเศรษฐีแตนป้อ นะ เมื่อต๋อนตี้เปิ้นเป๋นละอ่อนอยู่นี่ก็มีจื้อฮ้องบ่แน่นอน ต๋อนใหญ่มาเป๋นหนุ่มมีรูปร่างสง่างามนะ สูงสง่างามนะ คนก็เลยตั้งจื้อว่า อุคคะเศรษฐี แปลว่าผู้สูงด้วยกุณตังหลาย อุคคะคหบดี อี้ก็ได้ หรือว่าเอาว่า อุคคะเศรษฐี อี้ก็ได้ เอาง่ายๆ เอาอุคคะเศรษฐีเนี่ยเนาะ ผู้สูงด้วยคุณทั้งหลาย ในเวลาต่อมาเมื่ออุคคะเศรษฐีได้เข้าเฝ้าพระพุทธเจ้าเป๋นครั้งแรก ตี้ป่ามหาวันเขตกรุงเวสาลี อุคคะเศรษฐีเกิดความเลื่อมใสในพระพุทธเจ้า แล้วก็ทั้งๆ ตี้ผ่อพระพุทธเจ้าอยู่ไก๋ๆ แล้วก็มาหันพุทธเจ้าครั้งแรก เมื่อเข้าใก้แล้วได้ฟังธรรมก็ยิ่งเลื่อมใส ต้านได้ฟังธรรมแล้วก็เป๋นโสดาบันนะ ญาติโยม เนี่ย ธรรมะสั้นๆ ตี้ต้านเศรษฐีชอบที่สุด เป๋นพุทธดำรัสของพระพุทธเจ้า พระองค์ทรงตรัสไว้ว่า ผู้หื้อของตี้น่าชอบใจ๋ ย่อมได้ของตี้น่าปอใจ๋ นั่น ตั้งแต่นั้นมา ต้านอุคคะเศรษฐีก็ตั้งโรงทานเนาะ หื้อตานแก่ภิกษุตังหลายวันละ 500 รูป 500 รูป ในเวลาต่อมาต้านอุคคะเศรษฐีต้านก็ได้บรรลุสกทาคามี อนาคามีนะ เมื่อบรรลุอนาคามีแล้วนะ วันนึ่งต้านก็อู้กับภรรยา เปิ้นมีภรรยาสี่คนเนาะ อู้กับภรรยาตึงสี่ว่า น้องหญิงทั้งหลาย ตั๋วเฮาได้สมาทานสิกขาบท มีพรหมจรรย์เป๋นตี้ห้าแล้ว เธอคนใดต้องก๋านทรัพย์เปื้อทำบุญก็จงทำบุญ คนใดต้องก๋านกลับปิ๊กไปอยู่บ้านหมู่ญาติก็จงกลับไป หรือเธอคนใดต้องก๋านไปอยู่กับป้อจายคนใดตี้ตั๋วเองปรารถนา ก็ไปเต๊อะ เฮาจะมอบเธอหื้อแก่ป้อจายนั้น ปรากฏว่าภรรยาคนแรกก็ยังอยู่ในวัยสาว ก็ตอบว่า ขอท่านจงมอบข้าเจ้าหื้อแก่ป้อจายคนนี้เต๊อะ จื้อนี้อี้นะ เมื่อมีป้อจายคนนั้นมา ต้านเศรษฐีก็ใจ๊มือซ้ายจับมือภรรยาของตั๋ว แล้วก็ใจ๊มือขวาไปจับตี้น้ำเต้าหลั่งลงมา คืออย่างน้ำต้นนี่นะ ญาติโยม บรรจุน้ำเข้าไป คือเป๋นเครื่องหมายว่ามอบยกหื้อ เหมือนกับพระเวสสันดรยกนางมัทรีหื้อปู่พราหมณ์อย่างเดียวกั๋นนะ ยกหื้อละ หยาดน้ำยกหื้อ แล้วก็มอบนางนี้แก่จายคนนั้น โดยตี้ต้านเศรษฐีนี่ก็บ่ได้มีจิตแปรปรวน บ่ได้หึงหวงอะหยัง เพราะเหตุแห่งความหึงหวงนี่จะขัดขวางของก๋านบุญเนี่ย แล้วก็ต้านเองก็บ่มีกามราคะอะหยัง วันนึ่งพระพุทธเจ้าพระองค์ประทับอยู่ตี้เขตกรุงเวสาลี อยู่ตี้หัตถีคาม พระองค์ได้ตรัสแก่ภิกษุตังหลายว่า ภิกษุตังหลาย เธอตังหลายจงจ๋ำไว้ อุคคะเศรษฐีจาวหัตถีคามเป๋นบุคคลผู้ประกอบด้วยธรรมน่าอัศจรรย์ ซึ่งบ่เกยมีมาก่อนแปดประก๋าน พระองค์ตรัสแล้วก็ลุกจากตี้ประทับเข้าสู่พระวิหาร เจ๊าวันต่อมาภิกษุรูปนึ่ง เป๋นนึ่งในจ๋ำนวนภิกษุจ๋ำนวนนักตี้ได้ฟังพระดำรัสเมื่อตะวา ภิกษุนี่เข้าไปบิณฑบาตตี้ในบ้านของอุคคะเศรษฐี เปิ้นจัดเตรียมถวายเป๋นประจ๋ำอยู่แล้ว เมื่อเข้าไปก็นั่ง ต้านเศรษฐีเข้ามาก็มาไหว้ ภิกษุนั้นก็เล่าเรื่องตี้พระองค์ได้ตรัสหื้อต้านเศรษฐีฟัง เศรษฐีฟังแล้วก็กล่าวว่า ผมบ่ฮู้เลยว่าพระพุทธเจ้าได้ตรัสเถิงผม ว่าผมเนี่ยเป๋นคนตี้ประกอบด้วยธรรมตี้น่าอัศจรรย์บ่เกยมีมาก่อน แต่ผมก็ปอจะเรียนถวายเรื่องแปดเรื่องตี้บ่เกยเกิดขึ้นแก่ผม ก็จะได้กล่าวได้บอกเลย บ่เกยมีนะ บ่เกยเกิดขึ้นแก่ผม แต่มันได้เกิดขึ้นแล้วตึงแปดเรื่องนี้ แปดเรื่องนี้คือ นึ่ง ธรรมอันน่าอัศจรรย์เรื่องตี้นึ่งเนี่ย คือต๋อนตี้ผมไปสวนของผมนี่นะ ผมได้ต๋อนนั้นนี่บ่ได้ปฏิบัติธรรมอะหยัง ผมดื่มสุราจ๋นเมา ผมกิ๋นเหล้าเมานะ แล้วก็ได้หันพระพุทธเจ้ามาแต่ไก๋ ก็สารภาพเลยว่าหันเป๋นครั้งแรก บ่ากองหันปุ๊บ ผมก็เลื่อมใสพระองค์ ทำหื้อผมส่างเมาเลยนี่ อันนี้ข้อตี้นึ่ง ตี้เป๋นอัศจรรย์ อัศจรรย์เรื่องตี้สองคือว่า ผมได้ไปนั่งฟังธรรมจากพุทธเจ้า แล้วก็ได้บรรลุธรรมจักษุนะ กำว่าธรรมจักษุนั้นก็หมายความว่าได้เข้าเถิงมรรคเบื้องต้นสาม คือว่า โสดาปัตติมรรค สกทาคามิมรรค แล้วก็อนาคามิมรรคเนี่ย แล้วก็ถ้ามาผ่อต๋ามตี้ปรากฏในสูตรนี่ก็หมายเถิงว่า เปิ้นได้เป๋นอนาคามีตั้งแต่ได้ฟังธรรมครั้งแรกแล้ว ได้หันธรรม ได้บรรลุธรรมนะ บ่ต้องไปเจื้อผู้อื่นละ คือได้เข้าเถิงรัตนตรัย มีรัตนตรัยเป๋นสรณะ แล้วก็ได้สมาทานสิกขา อันเป๋นพรหมจรรย์เป๋นตี้ห้าเนี่ย ญาติโยม เปิ้นบ่ได้จี๊แจงว่าแต่ละข้อมีหยังพ่อง แต่ปอกำหนดได้ข้อนึ่งว่า เปิ้นเว้นจากก๋านเสพเมถุนเด็ดขาดเลยนี่ ต้านอุคคเศรษฐีนี่นะ อันนี้คือมหัศจรรย์ อันตี้สอง ธรรมตี้อัศจรรย์เรื่องตี้สามคือว่าเปิ้นก็ว่า ผมได้บอกแก่ภรรยาสาวสี่คนของผมว่า ได้เข้าเถิงพรหมจรรย์แล้ว ใผประสงค์จะมีป้อจายอื่นก็อนุญาต ภรรยาคนแรกของผมก็มาขอไปใจ๊ชีวิตกู้กับป้อจายใหม่ ผมก็อนุญาต โดยเจิญป้อจายคนนั้นมาแล้วก็หลั่งน้ำนะ หลั่งน้ำจากน้ำเต้าลงในมือของเขาทั้งสอง เป๋นก๋านบริจาคประชาบดีสาว ซึ่งผมบ่มีจิตหึงหวงเลย อันนี้คือความอัศจรรย์อันตี้สาม ความอัศจรรย์อันตี้สี่ ในเรื่องตี้สี่คือว่า ตั๋วผมเนี่ยได้สละทรัพย์บริจาคหื้อแก่ผู้ทรงศีล แล้วก็ตั้งโรงทานบริจาคทาน อันตี้ห้า เมื่อผมเข้าไปหาภิกษุรูปใด ผมก็เข้าไปหาเปิ้นด้วยความเคารพ บ่ได้ใจ๊ความแข็งกระด้าง ผมเข้าไปหาเปิ้นก็ไปด้วยความอ่อนน้อมด้วยความเคารพ อันนี้ตี้ห้า อันตี้หก ถ้าหากภิกษุรูปนั้นจะแสดงธรรมแก่ผม ผมก็ตั้งใจ๋ฟังด้วยความเคารพ แต่หากว่าท่านบ่ได้แสดงธรรม ผมก็จะแสดงธรรมหื้อแก่ท่าน นี่ ข้อตี้เจ็ด มีหมู่เตวดามาหาผม เตวดาบอกผมว่า พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ซึ่งผมก็บ่ฮู้สึกดีใจ๋เลย ผมฮู้สึกเฉยตี้มีเตวดามาหา แล้วผมก็ได้อู้กับเตวดาตวย กำว่าผมนี่บ่ใจ้หมายเถิงอาตมานะ หมายเถิงอุคคเศรษฐีนะ ข้อตี้แปด ผมบ่หันสังโยชน์เบื้องต่ำ เนี่ย บ่มีในตั๋วผมเลย ถ้าผมเสียชีวิตก่อนพระพุทธเจ้า แล้วพระองค์ทรงพยากรณ์ว่าอุคคเศรษฐีจะบ่กลับมาสู่โลกนี้ เป๋นอนาคามี ก๋านพยากรณ์นั้นก็บ่น่าอัศจรรย์เลย เพราะตั๋วเองฮู้ชัดแล้วว่าตั๋วเองบรรลุอนาคามี นะ ภิกษุรูปนั้นฮับบิณฑบาตแล้วก็ปีกออกไป หลังจากตี้ฉันภัตตาหารแล้ว ท่านก็ได้ไปกราบทูลพุทธเจ้าในธรรมแปดอย่าง ตี้อุคคเศรษฐีได้กล่าวหื้อพระองค์ทรงทราบ พระองค์ทรงทราบแล้ว พระองค์ก็ทรงตรัสว่า ถูกต้องแล้ว ถูกต้องแล้ว เธอทั้งหลายพึงจำว่าอุคคเศรษฐีจาวหัตถีคาม เป๋นผู้ประกอบด้วยธรรมน่าอัศจรรย์แปดประก๋าน โอ้ เสียดายเนาะ ญาติโยม เวลามีน้อย ยังจะเล่าเถิงต้านต๋ายปู้นนะ อุคคเศรษฐีนี่ ต๋ายแล้วไปสู่สวรรค์จั๊นไหนอี้นะ โอ้ ผ่อเวลาจะเล่าไปก็กั๋วกดดันตั๋วเก่านะ เอาไว้เต้าอี้ก่อนเนาะ จะใดนั้นก็จะมาต่อวันพูก เพราะวันพูกนี่เป๋นรายก๋านของอาตมาอยู่แล้ว เพราะว่าวันพูกวันปุ๊ด แล้วก็เป๋นวันปุ๊ดสุดท้ายของเดือน วันพูกนะ เริ่มต้นนับนึ่ง 1 กุมภา วันพูกมาปะกั๋นแถมกำ มาเล่าต่อเน่อ ญาติโยมตังหลาย เล่าไปม่วนไปม่วนไปก็กั๋วเวลาบ่ปอเอ๊ะเนี่ยเนาะ อ้าว จะใดนั้นก็มาฟังต่อวันพูกนี้ เรื่องราวของอุคคเศรษฐีนะ จะเป๋นจะใดต่อไป โปรดติดตามตอนต่อไป ตอนต่อไปคือเมื่อใด คือวันพูกก่อน เออ นั่นเต๊อะ วันพูกก่อนวะ หลับตื่นเดียวก็เป๋นวันพูกแล้ว หลับตื่นเดียวเป๋นวันพูกแล้ว แป๊บเดียว 21 นาฬิกา 43 นาที เผลอกำเดียวได้จะหมดชั่วโมงตี้สองละ เหลือเวลาแถม 17 นาที ก็ปอดีอะเนาะ ญาติโยมได้โทรมา หมู่ตี้โทรรอบแรกนี่ บ่มีรอบสองแล้วนะ หื้อรายใหม่มา เพราะว่าเฮาโทรรอบแรกไปแล้ว รอบสองนี่หื้อรายใหม่มาเนาะ หื้อโยมคนใหม่มารอบสอง 0998366322 นี่ ก็เดี๋ยวเปิดโทรศัพท์ก่อน วันใดถ้าว่าบ่มีธุระอะหยัง บ่ได้ไปตี้ไหนก็อยากจะมาอย่างเงี้ย เมื่อคืนนี่คนฟังนักนะ โอ้ แผวพะเยา แผวเจียงแสนหยังปู้น วันพูกมาปะกั๋นแถมกำ เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน นี่โทรจากลำปางนะเจ้า ตำบลต้นธงชัย บ้านห้วยหีเจ้า แม่ปราณีเจ้า อ๋อ ต้นธงชัย แม่ปราณี ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ฟังสถานีหยัง ฟังทุกวันทุกองค์นะเจ้า ฟังสถานีหยัง สถานีดารุณี อ๋อ เจ้า ดารุณี อนุโมทนา เจ้า ต้นธงชัยเมืองละปูน เจริญพร ติดแล้วเน่อ กราบไหว้สาเจ้าต้านพระครู อ๋อ โทรจากตี้ไหน จากบ้านอุโมงค์ละปูนเจ้า บ้านอุโมงค์ ฟังชัด พิเศษติดต่อเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า 104 เน่อ เดี๋ยวนี้ฟัง 104 เนาะ เจ้า อนุโมทนาบุญโตย สาธุ สาธุ กราบไหว้สาเจ้า เจริญพร โอ้ เจ้า ฟังวัดพระบาทหลวงชัดเจนในวันนี้เจ้า ฟังกะม่วน อันเล่านิทานกะม่วนเนาะ เศรษฐีเนี่ยก็ใจ๋ดีขนาดเนาะ เถิงได้ บ่ได้ อันนี้ เอามาต่อวันพูกเน่อ โมทนา เจริญพร เจริญพร กราบนมัสการเจ้าต้านพระครู โทรจากตี้ไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า บ้านบุญเกิด บุญเกิด เกิดบุญนี่เนาะ บุญเกิดก็เกิดบุญเลย ฟังชัดดีเนาะ เจ้า ฟังสถานีไหน ฟังจากเฟซบุ๊กเจ้า ตี้ปู๊นก็ได้ยินก่ะ ตี้ลำปางก็ได้ยินอยู่ หลายๆ เจ้า ตึงปะ คลื่นตั๋วเมืองลำปางก็มีเหรอ เจ้า อ๋อ อันนี้ติดต๋ามตางเฟซบุ๊กกะ เจ้า อ๋อ อยู่ดีมีสุข บ้านบุญเกิดเน่อ เจ้า สาธุ เจ้า สาธุเจ้า อันนี้ปะแล้ว ปะตี้ มจร บ้านบุญเกิด เจริญพร ไหว้สาเจ้าต้านพระครู แม่กองแลงห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ ต๋ามฟังอยู่เน่อ แม่กองแลงเมืองปานลูนี่ เจ้า ชัดเจนดีเน่อ ฟังขึ้น 106 เจ้าซ่อน เมินลำได้ยินเสียงแม่กองแลงแน่ ชอบแก้วกี้ทางมา วันพูกก็มาแหมวันเน่อ เจ้า วันนี้มาแตน เจ้า สาธุเจ้า สาธุ สาธุ วันนี้มาแตนเน้นหลัก 0998366322 เจริญพร กราบนมัสการเจ้า ฟังอยู่เน่อเจ้า โทรจากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม เจ้า สารภีเนาะ เจ้า ศรีโพธาราม สารภี ฟัง 104.5 กะ เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่กี่โมงแล้ว โอ้ แม่ไปบ้าน ไปงานขาวดำมา ก็มาเปิด โอ้ ปิ๊กมาจับพอดี เจ้า อยู่ดีมีสุขเน่อ เจ้า ศรีโพธาราม อันนี้ไปงานขาวดำมาก็มาเถิงปุ๊บ ทำธุระส่วนตั๋วเสร็จแล้วก็เปิดวิทยุ เปิดวิทยุฟัง เจริญพร ไหว้สาเจ้าพระครู โทรจากตี้ไหน เหล่าสันปิงเจ้า มัน เหล่าสันปิง เจ้า อ๋อ เหล่าสันปิงบ้านเรือนนี่นะ เจ้า ฟังคลื่นหยังนี่ แม่วางก็ว่าบ้านแป้น เทศลำพูนเจ้า เทศลำพูน อ๋อ 99 เจ้า 99 อันนี้บ้านแป้น เจ้า เรดิโอ ชัดเจนดีก้าเนาะ เจ้า ชัดเจนดีเจ้า โมทนา เหล่าสันปิง เจริญพร กราบไหว้สาเจ้าต้านพระครู เอ้า หนองบัวสระแก้วเจ้า หนองบัว ฟังพระบาทอุดมชัดเจนดีเจ้า แม่ศรีธร ชัยปราการ เจ้า ไหว้สาเจ้า สาธุ แม่ศรีธร เจริญพร ไหว้สาเจ้าพระครู โอ้ แม่บัว เตวดาหลาย ตะก้อ อำเภอแม่สวย จังหวัดเจียงรายเจ้า ตะก้อแม่สวย เจ้า ฟังทุกวันเลยเจ้า อ๋อ ยินดี เจ้าก็ฟังอยู่เจ้า โมทนาบุญตวย เจ้า สาธุ ชัดเจนดีเน่อ สาธุ คืนดารุณีเจ้า ตะก็แม่สวย อันเปิ้นฟังตี้อันเวียงป่าเป้า เจริญพร เจ้า แม่บัวไขเน่อ แม่บัวไข เจ้า ลำปางเจ้า อ๋อ บัวไข ลำปาง บัวไขนี่อำเภอหยังแม่ อำเภอหยัง อำเภอลำปางเจ้า อำเภอเมืองกา เจ้า แม่บัวไข โอ้ เจ้า ฟังตึงวันเนาะ เจ้า ฟังตึงวันนะ โทรบ่ตันเปิ้น โอ้ ดีแล้ว บุญก้ำบุญจู เจ้า ไป มจร วันนั้นก็ได้หันแล้ว เลยได้เข้าไปหา อยู่ดีมีสุข โอ้ โยมแม่ก็ว่าเฒ่าเป๋นว่า ฮะ เฒ่าโลด ไผ จัดหนุ่ม ไผเฒ่า สีเฒ่า เดี๋ยวก็ว่า ลูก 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 ตื่น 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 เฒ่า ก็ว่าเฒ่า วันพูกก็วันพูก จะลุกแถมแล้ว วันพูกนะ เนาะ ไปหันตี้ไหน ไปหันตี้ไหน หัน มจร กะ อ๋อ แม่นว่าแม่นตั๋วแต๊ก่อ ตั๋วแต๊กะ ใจ้กา คนละต๋น คนละต๋น อันนั้นน้องเฮายา นั่นนะ น้องฝาแฝด นั่นน่ะ ฝาแฝด อ้ายอยู่ อ้ายอยู่ เพ่อยู่ เออ อ้ายอยู่ เพ่ โอ้ อันนั้นหื้อน้องไปแตน ม่วนๆ เน่อ ฟังดีอกดีใจ๋ โมทนา เจ้า เป๋น สาธุ เนาะ ยาใจ๋ของผู้สูงอายุเนาะ เออ เจ้า อยู่ดีมีสุข สาธุ เออ เจริญพร เจริญพร ติดแล้ว เจ้า เตวดามาแถมต๋นนึ่งแล้ว เออ เจ้า อยู่ตี้ไหน อยู่บ้านกลาง อำเภอลี้เจ้า โอ้ อำเภอลี้นี่ลูก เจ้า ลี้ลำพูน บ้านกลาง เจ้า บ้านวัดหลวงพ่อ เจ้า แม่นนะเจ้า อ๋อ วัดหลวงพ่อเจ้าคณะอำเภอลี้ เจ้า โอ้ ดีกะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ อยู่ดีมีสุขเน่อ เจ้า ไหว้สา บ้านกลาง เจ้า อำเภอลี้ก็วัด บ้านเกิดเมืองนอน ของอาจ๋ารย์ต้านพระครูโฆสิต พระครูโฆสิต วัดป่าแดง ป่าแดงมหาวิหาร เจริญพร ครับ ไหว้สาครับ อู้ มาแล้ว เตวบุตรเนาะ ครับ อยู่ตี้ไหน ป้อออก บ้านศรีชัย ตำบลศรีชัย อำเภอลี้ อ๋อ ครับ บ้านครูบาเปิ้นลอ ครับ ศรีวิชัยลี้ ฟังครั้งแรกนะ ฮะ ก็ครั้งแรกกะ ฟังครั้งแรก อ๋อ ฟังครั้งแรก ครับ เออ จากนี้วัดพระพุทธบาทตากผ้า เออ วันพูก วันพูก วันพูกมาแหมเน่อ วันพูกจะมาจัดแถม ครับ วันพูกเปิดฟังเนาะ เออ พูกมาฟังต่อเน่อ ครับ อยู่ดีมีสุข ศรีวิชัยลี้ ขณะนี้เวลา 3 ทุ่ม 53 54 นาที เจริญพร เจ้า โทรจากตี้ไหน อันแม่บัวผัน อินน้อย บ้านป่าคา ป่าคา อำเภอ เงิน ตำบลแม่เงิน อำเภอเจียงแสน จังหวัดเจียงฮายเจ้า โอ้ เจียงแสนปู๊นก่อน เจ้า บ่ล่ำได้ยินโทรมาเนาะ โอ้ โทรบ่ตันน่ะ ตันเปิ้น ทันทุกวันนะเจ้า เออ วันพูกก็มาแหมเน่อ เจ้า วันพูกอาตมามาแถม เจ้า อนุโมทนาเจ้า อยู่ดีมีสุข เจ้า ไหว้สาเจ้า โอ้ บ้านป่าคา อำเภอเจียงแสน โอ้ ไปแอ่วแผวเจียงแสนปู๊นเนาะ อ๋อ ต่อไปจะไปแอ่วไหนแถม เจริญพร เจ้า ไหว้สาเจ้า เจ้า จังแม่สมบูรณ์ บ้านไร่ศิลาทองเจ้า บ้านไร่ศิลาทอง เจ้า อำเภอ ว่าลำปาง เจ้า อำเภอเมืองกะ ลำปาง เมือง จังหวัดลำปาง อ๋อ แล้วก็แล้วเจ้า แล้วแม่ก็ไปหันจอดรถตี้ศูนย์ธรมุนีอะ เออ ไปหันไหน แม่ตี้ศูนย์ธรมุนี อ๋อ ปี๋ซืนก่ะเนาะ ปี๋แล้วปี๋ซืนก่ะ เจ้า ปี๋ก่อนโควิดนั่นแหละ ต๋อนนั้นเจ้า โอ้ อันนั้น แม่ โอ้ บ้านไร่ศิลาทอง เจ้า อัน ดีแล้ว แม่ไปหาพระมหาสมศักดิ์นะคะ เออ เปิ้นบอกว่า อันเจ้า เปิ้นบอกว่า แม่ใค่หันตุ๊เจ้ามา แต่มาขอเน่อ เออ เออ เสียท่า เออ เสียท่ามาหลายต๋น กำไปหัน อ๋อ พระเปิ้นว่า จน หัน จนสักสวดมนต์ข้ามปี๋ ภรรยาเนาะ วัดไหน วัดไหนก็มีแหม เจ้า ภรรยาน่ะ ปะหมดเรามาหนนั้นเนาะ โอกาสหน้า สาธุ โอกาสหน้า ก้อยปะกั๋น เจ้า ทุกต๋นเนาะ เจ้า สาธุเน่อ เจ้า ขอบ่ได้ก็ เออ สาธุ เจริญพร เจริญพร เอา เหลือแหมสองสาย ก็ได้จะฮั้งเวลาหื้อสถานีเปิ้นเอาสปอตเข้าใส่ เจริญพร เจ้า โทรจากไหน อันนี้โทรมาจากเมืองพานเจ้า อ๋อ อำเภอพานเนาะ เจ้า บ้านหยัง บ้านป่าตากเจ้า บ้านป่าตาก อำเภอพาน จังหวัดเชียงรายเจ้า ป่าตาก อำเภอพาน เจ้า ตำบลสันก๋าง โอ้ สันก๋าง เมืองพานก็มีลูกนี่เนาะ เจ้า ติดต๋ามตลอดปู่จ๋า โอ้ ดีแล้ว ดีแล้ว เจ้า ฟังแล้วสบายใจ๋ดีเจ้า โมทนา สาธุ วันพูกก็มาแถม สายสุดท้าย สุดท้ายละ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู เออ มาสุดท้าย มาปิดท้ายเลย เอา จะซอก็จะหยังก็ปิดท้ายหื้อกั๋นมา เออ เอา จะฉันน้ำ จะดื่มน้ำ เอาไปก่อนนะพระครูนะ หมดไม่หรอกเนาะ ฮะ เอาไปก่อน เอา ได้ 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 เพลงเลย เจ้า เอาน้ำสักแก้ว สงสารดอนใจ๋ดินแดนแห่งนี้ ใต้ฟังสถานี ตี้วัดดอยน้อยดอยหล่อ เป๋นคลื่นสีขาว เพื่อชาวประชาแต๊เนาะ ขอเจิญคุณแม่คุณป้อฟังกั๋นเต๊อะหนอ ม่วนอกม่วนใจ๋ วัดปากตางเจริญ เพลิดเพลินหัวใจ๋ บ่มีตังใด จะดังฟังชัดเลยเนาะ พระครูบรรยง ผู้คนเปิ้นปากั๋นรอ สถานีดอยน้อยดอยหล่อ เป๋นตี้เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชรสัมมาสัมพุทธเจ้า เปื้อหื้อปลดปลง ละโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจ๋หมู่เฮา ตึงเจ๊าตึงแลง ตี้คลื่น FM ฟังเป๋นประจ๋ำ เสียงน้ำเสียงธรรม ดังก้องกังวานเถิงตี้ ป้อนั้นอาคม ป้อมีสาระกำดี จะขอจดจ๋ำไว้นี้ นั้นเป๋นของดี มีไว้หมู่เฮา ขอขอบคุณท่านพระอาจ๋ารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซาน คงได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง เจ้า กราบไหว้สาเจ้าท่านพระครู เอาละ โอ้ อนุโมทนาเน่อ เจ้า สาธุ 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 ขอบคุณเจ้า เจ้า สาธุ แม่สายพิณกัลยา จับปอดี ก็ลวดลากั๋นเนี่ยเน่อ ญาติโยมเนาะ ตรวจตราความเรียบร้อย ไหว้พระก่อนนอน ปิดน้ำปิดไฟ ตรวจตราความเรียบร้อย ก็เข้านอนสบายอกสบายใจ๋ ขอบคุณทุกท่านทุกคน ขอบคุณทุกสถานี รายการต่อไปเปิ้นก็มีอยู่ อาตมาทำรายการวันนี้แตนสามเณรลักษณ์ ปัญโญนันท์ วันพูกมาปะกั๋นแถมกำเนาะ เวลาเดียวกั๋นนี้ 2 ทุ่มเถิง 4 ทุ่ม ภาคกลางวันก็บ่าย 3 เถิง 5 โมงแลง ภาคเจ๊า ตี๋ 5 เถิง 6 โมงนะ อายุ วัณโณ สุขัง พลัง